إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ ނަމާދުގެ އައްތަޙިއްޔާތާ ބެހޭގޮތުން. އެގޮތުން އަޅުގަނޑުގެ ވާހަކަ ފެއްޓުމުގެ ކުރީގަ ވަރަށް ކުޑަކުޑަ އެއްޗެއް ދަންނަވާލަން ބޭނުންވޭ. އެއީ މި ދުވަސްވަރަކީ ޣައިރު މުސްލިމުންގެ ތެރެއިން ދުނިޔޭގެ މިއަދު އެންމެ ބޮޑު ބާރެއް މީސްތަކުންގެ މައްޗަށް ފޯރުކުރުވާ، އަދި ދުނިޔޭގެ އެންމެ ބޮޑު ބާރެއް އެމީހުންގެ އަތްމަތީގަވާ ނަޞާރާއިންގެ ބައެއް މީހުން، މީހުންގެ ހުރިހާ އެންމެނެއް ނޫން. ބައެއް މީހުން އެމީހުންގެ އެންމެ މުހިއްމު ޢީދު ފާހަގަކުރާ ދުވަސް، އެމީހުން ޢީސާގެފާނުގެ ޢީދު މީލާދު ކަމަށް އެމީހުން ދަޢުވާ ކުރާ ދުވަސް ފާހަގަކުރާ ދުވަސްވަރު މީ. މީގެ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަމަކީ، މި ބައެއް މުސްލިމުން އެމީހުންނާ ބައިވެރިވެގެން އެމީހުންގެ މި އިޙްތިފާލްތަކުގަ ބައިވެރިވާ އިރުގަ އަޅުގަނޑުމެން ހަނދާން ނައްތާލަނީ މީ އިސްލާމް ދީން ޤަބޫލު ކުރާނެ ކަމެއް ނޫންކަން. އެގޮތުން ދުވަހަކުން ދުވަހެއް މުސްލިމުން މި ޝައިޠާނާގެ މަޅީގަ ޖެހެމުންދާލެއް ބޮޑުވަމުންދޭ. އެގޮތުން މިކަހަލަ ބައެއް އިޙްތިފާލްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ނެތްކަމެއް ނޭނގެ. ކޮންމެއަކަސް ހިތާމަޔާއެކު ފާހަގަކުރަން ޖެހޭ ކަމަކީ، އިސްލާމީ ދުނިޔޭގެ މުހިއްމު އެއް ޤައުމު ކަމުގަވާ، އަދި މުޅި އިސްލާމީ ދުނިޔޭގެ ލީޑަރެއް ގޮތުގަ އެތައް ޤަރުނެއް ވަންދެން ދެމިއޮތް ޢިރާޤު، ޢިރާޤުގެ ތާރީޚުގަ ފުރަތަމަ ފަހަރަށް މިއަހަރުގެ ކްރިސްމަސް ފާހަގަކުރަނީ އެމީހުންގެ ރަސްމީ ޢީދެއްގެ ގޮތުގަ، ރަސްމީ ބަންދުއެއްގެ ގޮތުގަ. މުޅި ޢިރާޤުގެ ތާރީޚުގަ ވެސް އަދި މިހާތަނަށް ފުރަތަމަ ފަހަރަށް މިކަން މިކުރަނީ. އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭނެ ކަމަކީ، ޢިރާޤުގަ 26 މިލިއަން މުސްލިމުން އެބަ ތިބި. 26 މިލިއަން މީހުން އެބަ އުޅޭ. ޢިރާޤުގެ ރައްޔިތުންގެ ތެރޭގަ ތިބި 26 މިލިއަން މީހުންގެ ތެރެއިން ބައިކުޅަ ބައެއްގެ ބައިކުޅަ ބައެއް ކްރިސްޓިއަނުންނަކީ، ނަޞާރާއިންނަކީ. އެމީހުން މިލިއަނެއް ވެސް ހަމަނުވޭ. އަދި ކީއްތޯ، އެމީހުންގެ މަދު ލައްކަ ކޮޅެއް އެމީހުންގެ ތެރޭގަ ނަޞާރާއިން ތިބި. އެކަމަކު އެމީހުންނަށްޓަކާ ޢީދެއްގެ ގޮތުގަ އެ ދުވަސް ފާހަގަކުރުން އެއީ ހައިރާންވާން ޖެހޭ ކަމެއް. އެއްވަރަށް މާ ބޮޑު ޕަސެންޓެއް މުސްލިމުންގެ ގޮތުގަ ބައެއް ކްރިސްޓިއަން މެޖޯރިޓީ އޮންނަ ޤައުމުތަކުގަ އެބަ، މިސާލަކަށް ޔޫކޭ ކަހަލަ ތަންތާގަ. ވިސްނާވަޑައިގަންނަވާ، އެއްވެސް ދުވަހަކުން އެމީހުން އަޅުގަނޑުމެންގެ ޢީދު ފާހަގަކުރާނެތޯ ރަސްމީ ގޮތެއްގަ؟ އެމީހުން އަޅުގަނޑުމެންގެ ޢީދު ފާހަގަކުރާ ނަމަ، އަޅުގަނޑުމެންނަށް މިސާލަކަށް އެމީހުންނާ އެގޮތަށް ކަންތައް ކުރަނީ ކިޔާފަ މިހެން ކަންތައް ކުރުން ވެސް ތަންކޮޅެއް އަޅުގަނޑުމެންގެ ބުއްދިއަށް ޤަބޫލު ކުރުން ފަސޭހަވެދާނެ. އެކަމަކު އެއީ ވެސް ދީނީ ގޮތުން ރަނގަޅު ކަމެއް ނޫން، އެމީހުން އެކަން ކުރިޔަސް ވެސް. އަނެއްކަމަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ޤައުމުތަކެއްގަ، އިސްލާމީ ވަރަށް ގިނަ ޤައުމުތަކެއްގަ ހުކުރު ދުވަސް އެއީ ހަފްތާގެ ބަންދު ދުވަހު ކަމުގަ ނުބަލާ، ހަމަ އާދީއްތަ ދުވަސް ހަފްތާގެ ބަންދު ދުވަސް ކަމުގަ ބަލާ. ކޮންމެސް ހުކުރު ދުވަހަކީ އިސްލާމް ދީނުގަ ހަމަ ޢަމަލު ކުރުމުގެ ދުވަހެއް، މަސައްކަތް ކުރުމުގެ ދުވަހެއް. އެހެންނަމަވެސް ޕޮއިންޓަކީ، އަޅުގަނޑުމެން ދުވަހެއް މަސައްކަތް ދޫކޮށްލާފަ، އެ މަސައްކަތާ ދުރުހެލިކޮށް ދުވަހެއް ނަގާ ކަމުގަ ވާނަމަ، އަޅުވެރިވުމާ ގާތްކުރުމަށްޓަކާ އަޅުގަނޑު ވަކި ދުވަހެއްގަ ތަންކޮޅެއް ބޮޑަށް ހުސްވެލަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ޝައްކެއް ނެތް ހުކުރު ދުވަސް އެންމެ އައުލާވެގެން ވަނީ. އެކަމަކު އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ވިޔަފާރީގެ މުޢާމަލާތަށްޓަކާ ފަސޭހަކުރުމަށްޓަކާ ނުވަތަ އެނޫންވެސް ސަބަބަކަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ހުޅަނގާ މިކަމުގަ ވެސް ތަބާވަނީ. މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް މި ދޭހަކޮށްދެނީ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ޚަބަރު ދެއްވާފަ ފަދައިން އަޅުގަނޑުމެންގެ އިސްވެދިޔަ އުއްމަތްތަކުގެ މީހުންނަށް ތަބާވެ އެމީހުން ތަޤްލީދު ކުރާނެކަން އެ ކަންތައް އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ. ކޮންމެއަކަސް މުސްލިމުންގެ ތެރެއިން ބައެއް މީހުން އެމީހުން ވިޔަފާރީގެ ފައިދާއަށްޓަކާ ނުވަތަ އިޤްތިޞާދީ ގޮތުން ލިބޭނެ މޮޅަކަށްޓަކާ އެމީހުންގެ ދީނީ ކަންތަކާ ދުރުހެލިވާއިރުގަ އެމީހުން ހަނދާންކުރަން ޖެހޭނެ ޙަޤީޤަތެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތަށް ނަޞްރު ދެއްވާނެ، މި ދީން މަތިވެރި ކުރައްވާނެ، މި ދީނުގެ އަހްލުވެރީންނަށް ގަދަކަން ދެއްވާނެ. އެއީ ހަމަ ޔަޤީންކަމެއް. ޤުރްއާނާ ޙަދީޘްގެ ޞައްޙަ، ޞަރީޙަ ނައްޞުތަކުގަ މިކަން ބަޔާންވެފަވޭ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން ދަށްވެފަ ތިބިކަމުގަ ވެފަ، އަޅުގަނޑުމެންގެ ޢަދާވަތްތެރި ދުޝްމަން ޣައިރު މުސްލިމުން މޮޅުކަމުގަ ވެއްޖެނަމަ، އެމީހުންގެ ގޮތްތައް ކޮޕީ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދީން ދޫކުރާކަށް އެއްގޮތަކަށް ވެސް ނުޖެހޭ. އެހެން އެކަންތައް ކުރާ މީހުން އެކުރަނީ އެމީހުންނަށް އެމީހުންގެ ދީން ރަނގަޅަށް ނުވިސްނޭތީވެ. އަދި ނަޞާރާއިންނަކީ ޙައްޤު ދީނަކަށް ތަބާވެގެން އުޅޭ ބައެއް ނޫން. އެމީހުންނަކީ ބާޠިލް ދީނެއްގެ އަހުލުވެރީންތަކެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރާނީ ދީނެއް ބާވައެއް ނުލައްވާ. ޢީސާ ޢަލައިހިއްސަލާމަކީ ނަޞާރާއެއް ނޫން، އެކަމަކު އެކަލޭގެފާނަކީ މުސްލިމެއް. އަދި ކޮބާތޯ ޢިލްމުވެރިން މިދެންނެވި ފަދައިން މުސްލިމުންނަށް ގަދަކަން ލިބޭނެ ކަމުގެ އެއް ދަލީލަކީ، ޢީސާ ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފައިވާ ވަޙީގެ ބަސްފުޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، يا عيسى، يا عيسى إني متوفيك ورافعك إلي ومطهرك من الذين كفروا وجاعل الذين اتبعوك فوق الذين كفروا إلى يوم القيامة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާގެފާނަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު މަރުގަންނަވާނެ ވާހަކަ، އެކަލޭގެފާނު އުފުއްލަވާނެ ވާހަކަ، އަދި އެކަލޭގެފާނު ކާފަރުން ކިބައިން ޠާހިރު ކުރައްވާނެ ވާހަކަ އަންގަވާފަ ދެން މި ޚަބަރު ދެއްވަނީ، وجاعل الذين اتبعوك فوق الذين كفروا إلى يوم القيامة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ޢީސާގެފާނަށް، ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ތަބަޢަވީ މީހުން ކާފަރުންނަށްވުރެ މަތިވެރި ކުރައްވާ، ޤިޔާމަތާ ޖެހެންދެން އެމީހުން ކާފަރުންނަށްވުރެ މަތިވެރި ކުރައްވާ ހުށީމޭ. މަތިވެރި ކުރައްވާ މީހުންނަށް ގަދަކަން ދެއްވާ ހުށީމޭ. އެހެންވީމާ މި އާޔަތުން ދަލީލު ނަންގަވަނީ މުސްލިމުންނަށް ގަދަކަން ލިބޭނެ ކަމުގެ. ޝޭޚް މުޙައްމަދު އަލް ޣަޒާލީ ވިދާޅުވަނީ މީ ދަލީލެކޭ މުސްލިމުންނަށް ގަދަކަން ލިބޭނެ ކަމުގެ. އަދި މުސްލިމުން ބަލިވާ ދުވަސްތަކެއް އައިސްދާނެ. އެކަމަކު އެކަމުގެ މަތީގަ މީހުން ދެމިނުތިބޭނެ. އެ ބަލިވުމަށްފަހުގަ އަނެއްކާވެސް މީހުންނަށް ގަދަކަން ލިބޭނެ. އެހެންވީމާ އެގޮތުން އަބަދުވެސް މުސްލިމުންނަށް އޮންނާނެ ގަދަކަން ލިބިފަ. ބައެއް ދުވަސްތައް އައިސްދާނެ މީހުން ބަލިކަށިވެފަ ތިބޭ. އެގޮތުން ބަލިކަށިވެފަ ތިބި ދުވަސްވަރު މީ. ކިހިނެއްތޯ މި އާޔަތުން ދަލީލު ލިބެނީ؟ އެއީ މި އާޔަތުން ދަލީލު ލިބެނީ ކާކުތޯ ޢީސާގެފާނަށް ތަބާވަނީ؟ ކޮބާތޯ ޢީސާގެފާނަށް ތަބާވާ އެކަލޭގެފާނުގެ އަތްބާޢުންނަކީ މި ޒަމާނުގަ؟ އަޅުގަނޑުމެން މުސްލިމުން، މުޙައްމަދުގެފާނަށް އީމާންވެގެން ތިބި އެކަލޭގެފާނުގެ އުއްމަތުގެ މީހުން އެއީ ޢީސާގެފާނަށް ތަބާވެގެން ތިބި ބަޔަކީވެސް. އެއީ ހުރިހާ ރަސޫލުންނަށް ތަބާވެގެން ތިބި ބަޔަކީވެސް. ނަޞާރާއިންނަކީ ޢީސާގެފާނަށް ތަބާވެގެން ތިބި ބައެއް ނޫން. އެހެންވީމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، ޢީސާގެފާނަށް މި އަންގަވަނީ، ކަލޭގެފާނަށް ތަބާވީ މީހުން ﷲ ތިމަން ރަސްކަލާނގެ ކާފަރުންނަށްވުރެ މަތިވެރި ކުރައްވާ، ޤިޔާމަތާ ޖެހެންދެން އެމީހުން މަތިވެރި ކުރައްވާ ހުށީމޭ. އެހެންވީމާ އެނގޭ އެއްޗަކީ މި އުއްމަތަށް ގަދަކަން ލިބޭނެކަން. އާދެ، ދެން އަޅުގަނޑުމެންގެ މައުޟޫޢަށް، އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ އައްތަޝައްހުދު ނުވަތަ އައްތަޙިއްޔާތާ ބެހޭގޮތުން ކަމުގަ ވާނަމަ، ސުވާލަކީ، ފުރަތަމަ އައްތަޙިއްޔާތުގަ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަލަވާތް ކިޔުން އެއީ ވާޖިބެއް ހެއްޔޭ؟ އާދެ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔުން ނުވަތަ އެކަލޭގެފާނު ޞަލަވާތް ލެއްވުމުގެ ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރުން އެއީ ތަޝައްހުދަށް ފަހުގަ އޮތް ކަމެއް. އެގޮތުން ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދެއްވާފަ އިރްޝާދުތަކުގެ ތެރެއިން ބައެއް އިރްޝާދުތައް އަޅުގަނޑުމެންނަށް ބަލާލެވިއްޖެ. ސުވާލަކީ، އެއީ ހަމަ ފަހު އައްތަޙިއްޔާތަށް ޚާއްޞަ ކަމެއްހޭ ނުވަތަ ފުރަތަމަ އައްތަޙިއްޔާތުގަ ވެސް ރަސޫލުﷲގެފާނުގެ މައްޗަށް ޞަލަވާތްފުޅު ކިޔަވަން ޖެހޭނެ ހެއްޔޭ؟ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ދަލީލުތަކަށް ބަލާއިރުގަ މި ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަލަވާތްފުޅު ކިޔުމަށް، ތަޝައްހުދުގަ ޞަލަވާތްފުޅު ކިޔުމަށް އައިސްފަވާ ދަލީލުތަކަށް ބަލާއިރުގަ އެގޮތުގަ ވެސް ފަހު އައްތަޙިއްޔާތު ޚާއްޞަ ކުރެވިފަކާ ނެތް. އެ ދަލީލުތައް ހުރީ ޢާއްމުކޮށް، އައްތަޝައްހުދުގަ ނުވަތަ އައްތަޙިއްޔާތުގަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަލަވާތް ކިޔަވާނީ ކޮން ގޮތަކަށްތޯ ސުވާލު ކުރެވުނީމަ، ރަސޫލުﷲގެފާނު މި ޙަދީޘްފުޅު ކުރައްވަނީ، قولوا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم. މި ޞަލަވާތްފުޅު ކިޔަވާނީ ކޮން ގޮތަކަށްތޯ، އައްތަޝައްހުދުގަ ޞަލަވާތްފުޅު ކިޔަވާނީ ކޮން ގޮތަކަށްތޯ ސުވާލު ކުރެވުނީމަ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޞަލަވާތްފުޅު ކިޔަވާނެ ގޮތް މި އަންގަވާދެއްވަނީ. ނުވަތަ ތަޝައްހުދާ ނުގުޅިވެސް މި އަޞްޙާބު ބޭކަލުން މިސާލަކަށް ބަޝީރު ބިން ސަޢަދު މި ދަންނަވަނީ، ނުވަތަ ބަޝީރު ބިން ސަޢަދު މި ދަންނަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފިޔޭ ކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔުމަށް. މާނައީ ކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުމުގެ ދުޢާ ކުރުމަށް. އެހެންވީމާ ކިހިނެއްތޯއޭ އަޅުގަނޑުމެން ކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުމުގެ ދުޢާ ކުރާނީ؟ ދެން ރަސޫލުﷲގެފާނު މި ޙަދީޘްފުޅު ކުރައްވަނީ، قولوا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، ދެން ރަސޫލުﷲގެފާނު މި ޙަދީޘްފުޅު ކުރައްވަނީ މިފަދައިން ކިޔާށޭ. ދެން ޞަލަވާތް ކިޔަވާނެ ޞީޣާ މި ދަސްކޮށްދެއްވަނީ. އެހެން މިތާނގަ ފަހު އައްތަޙިއްޔާތަށް ޚާއްޞަ ކުރެވިފަ ކަމެއް، ޚާއްޞަ ކުރެވިފަކާ ނެތޭ. އެހެންވީމާ މި އިނގެނީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔުމަށް އައިސްފަވާ އަމުރުފުޅު، ނަމާދުގަ މި ޞަލަވާތް ކިޔުމަށް އައިސްފަވާ އަމުރުފުޅު މިއޮތީ ހަމަ ދެ އައްތަޙިއްޔާތު ވެސް އޭގެ ތެރޭގަ ޝާމިލުވެގެން ދާ ގޮތުގެ. މީ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. މީ އައްޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ވެސް ތާއީދު ކުރައްވާ ގޮތް. އަދި މީ އަލްއިމާމް އައްޝައުކާނީ ވެސް އެގޮތަކަށް ތާއީދު ކުރައްވާ ގޮތް. އިމާމް ޝައުކާނީ ވިދާޅުވަނީ، މި ފަހު އައްތަޙިއްޔާތު ޚާއްޞަ ކުރުމަކަށް އެއްވެސް ޞައްޙަ ދަލީލެއް އައިސްފަކާ ނެތޭ. ޞައްޙަ ދަލީލެއް ކީކުރަންހޭ، ޟަޢީފް ދަލީލެއް ވެސް އައިސްފަކާ ނެތޭ. އަދި ހުރިހާ ދަލީލުތަކެއް ވެސް މި އައިސްފާ މިވަނީ، މިދެންނެވި ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަލަވާތް ކިޔުމަށް އައިސްފާވާ ދަލީލުތައް މިވަނީ، ފަހު އައްތަޙިއްޔާތު ޚާއްޞަ ކުރުމަކާ ނުލައޭ. އެހެންވީމަ، ފަހު އައްތަޙިއްޔާތު ޚާއްޞަ ކުރުމަކާ ނުލާ އައިސްފާވާ ދަލީލުތަކެއް، ޞަލަވާތް ކިޔުމަށް އައިސްފާވާ ދަލީލުތަކެއް. އެހެންވީމަ، ފުރަތަމަ އައްތަޙިއްޔާތުގަ ވެސް ރަސޫލުﷲގެފާނު މައްޗަށް ޞަލަވާތް ކިޔުމަށް ޖެހޭނެ، ފަހު އައްތަޙިއްޔާތުގަ ވެސް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔުމަށް ޖެހޭނެ. ދެން ހަމައެކަނި ބައެއް ޢިލްމުވެރިން ފަހު އައްތަޙިއްޔާތު ވުރެން ކުރިއަށް އައްތަޙިއްޔާތު ކުރުކޮށްލުމަށް، ލުއިކޮށްލުމަށް އެބޭފުޅުން ގެންނަވާ ދަލީލަކީ، أن النبي صلى الله عليه وسلم كان يجلس في التشهد الأوسط كما يجلس على الرضف. އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭފުޅުން ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މެދު އައްތަޙިއްޔާތުގައި އިށީނދެވަޑައިގަންނަވާއިރު، އެކަލޭގެފާނު ހޫނު ކުރެވިފައިވާ ހިލައެއްގެ މަތީގަ އިށީންނަ ފަދައިން އިންނަވައި. މާނައަކީ، ނިކަން އަވަހަށް އެކަލޭގެފާނު އެކަންތައް ނިންމަވާލައްވާފަ ތެދުވަޑައިގަންނަވައި. މާނައަކީ، ހޫނު ކުރެވިފައި ހިލަގަނޑެއްގެ މަތީގަ މީހަކު އިނދެއްޖިއްޔާ އޭނަ އެތާކު ގިނައިރަކު ނީންނާނެ. އެހެންވީމަ އަވަހަށް ތެދުވާނެ. އެހެންވީމަ އަޞްޙާބު ބޭކަލުން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙާލުކޮޅު މި ސިފަކުރައްވަނީ، ހޫނުވެފައިވާ ހިލައެއްގެ މަތީގަ މީހަކު އިށީންނަ ފަދަ ގޮތަކަށް. އެހެންވީމަ އެތާ ހަމަ އިށީނދެފަ މީހަކު އަވަހަށް ތެދުވެގެން ދާނެ. އެހެންވީމަ މީން މި ދަލީލު ނަގަނީ މެދު އައްތަޙިއްޔާތު، ފަހު އައްތަޙިއްޔާތަށް ވުރެން ލުއިކުރަން ޖެހޭނެ ކަމަށް، ކުރުކުރަން ޖެހޭނެ ކަމަށް. އެހެންނަމަވެސް މި ޙަދީޘަކީ މި އަބޫ ދާވޫދާ ތިރްމިޛީ އަދި ނަސާއީ ރިވާކުރައްވާފަ ޙަދީޘެއް. އަލްއިމާމް އައްޝައުކާނީ ވިދާޅުވަނީ މީގަ ނެތޭ އެއްގޮތަކަށް ވެސް ރަސޫލުﷲ ގެފާނުގެ މައްޗަށް ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަލަވާތް ނުކިޔުމަށް، މެދު އައްތަޙިއްޔާތުގަ ޞަލަވާތް ނުކިޔުމަކަށް ދަލީލެއް. ހަމައެކަނި މިއިން ދަލީލު ލިބެނީ ފަހު އައްތަޙިއްޔާތު ލުއިކުރުމަށޭ، ކުރުކުރުމަށޭ. އެކަން ކުރެވިދާނެ މި ފަހު އައްތަޙިއްޔާ، މަޢާފްކުރައްވާ. މި ހަމައެކަނި މި ޙަދީޘުން ދަލީލު ލިބެނީ މެދު އައްތަޙިއްޔާތު ނުވަތަ އެންމެ ފުރަތަމަ އައްތަޙިއްޔާތު ލުއިކުރުމަށޭ، ކުރުކުރުމަށޭ. އެކަން ކުރެވޭނެ އެ ފަހު އައްތަޙިއްޔާތުގަ ކިޔާ ދުޢާ، އެއްވެސް ދުޢާތައް ކުރީ އައްތަޙިއްޔާތުގަ ނުކިޔުމުން ވެސް. އެހެންވީމަ އެއްގޮތަކަށް ވެސް މި ޞަލަވާތްފުޅު ނުކިޔުމަކަށް މި ޙަދީޘަކުން ދަލީލެއް ނުލިބޭ. މީ އެއްކަމެއް. އަނެއްކަމަކީ، މި ޙަދީޘަކީ އޭގެ ސަނަދުގަ މައްސަލައެއް އުޅޭ ޙަދީޘެއް. ކޮންމެއަކަސް މީ ޝޭޚް ނާޞިރުއްދީން އަލްބާނީގެ ރައުޔު، މީ އިމާމް ޝައުކާނީގެ ރައުޔު، އަދި އިމާމް މިޒުމާނުގެ އިމާމް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވާ ގޮތުގަ ހަމަ މެދު އައްތަޙިއްޔާތުގަ ރަސޫލުﷲ ގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔުމަށް އެއްގަ އެކަލޭގެފާނުގެ އާލުންގެ މައްޗަށް ވެސް ޞަލަވާތް ކިޔަވަން ޖެހޭނެ. ސަބަބަކީ މެދު އައްތަޙިއްޔާތާ ބެހޭގޮތުން އައިސްފައިވާ، ރަސޫލުﷲ ގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔުމަށް އައިސްފައިވާ ދަލީލުތަކީ ހަމަ ފަހު އައްތަޙިއްޔާތަށް އައިސްފައިވާ ދަލީލުތައް. މި ދަލީލުތަކުގަ ރަސޫލުﷲ ގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔުމަށް އަޅުގަނޑުމެން ދަސްކޮށްދެއްވާފައިވާއިރު، ދަސްކޮށްދެއްވާފަވަނީ އެކަލޭގެފާނުގެ މައްޗަށާ އަދި އެކަލޭގެފާނުގެ އާލުންގެ މައްޗަށް ޞަލަވާތް ކިޔުމަށް. އެގޮތުގަ ވެސް އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސުފުޅުގެ މައްޗަށް އެކަނި ޞަލަވާތް ކިޔުމަށް ދަސްކޮށްދެއްވާފަކާ ނުވޭ. އެހެންވީމަ މެދު އައްތަޙިއްޔާތުގަ ވެސް އަޅުގަނޑުމެން ޞަލަވާތް ކިޔަވާއިރު ހަމަ އިބްރާހީމީ ޞަލަވާތް ކިޔަވާނެ. އެއީ އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުމަށް އެދި ދުޢާ ކުރުމާ އެކީގަ އެކަލޭގެފާނުގެ އާލުންގެ މައްޗަށް ޞަލަވާތް ލެއްވުމަށް އެދި އަޅުގަނޑުމެން ދުޢާ ކުރަން ވާނެ. މީ ޝޭޚް ނާޞިރުއްދީން އަލްބާނީގެ ރައުޔު. އެކަމަކު، މިޒުމާނުގެ ބޮޑު ޢިލްމުވެރިއެއް ކަމުގައިވާ ޝޭޚް އިބްނު ޢުޘައިމީން ވިދާޅުވަނީ، އިބްނު ޢުޘައިމީން ދެކެވަޑައިގަންނަވަނީ މެދު އައްތަޙިއްޔާތުގަ، ނުވަތަ ފުރަތަމަ އައްތަޙިއްޔާތުގަ ރަސޫލުﷲ ގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔެވުން އެއީ ވާޖިބެއް ނޫން ކަމަށް. އެހެންވީމަ، މި މެދު އައްތަޙިއްޔާތުގަ ޞަލަވާތް ކިޔުމާ ގުޅިގެން މި ޢިލްމުވެރިން ބެހިވަޑައިގަންނަވަނީ ތިން ބަޔަކަށް. އެއްބައި ބޭފުޅުން ވިދާޅުވަނީ އެއީ ނަމާދު، މާފުކުރައްވާ. މެދު އައްތަޙިއްޔާތުގަ މި ޞަލަވާތް ކިޔުމާ ގުޅިގެން މި ބެހިވަޑައިގަންނަވަނީ ދެ ބަޔަކަށް. އެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ ޞަލަވާތް ކިޔަވަން ޖެހޭނެ، އަނެއް ބައި ޢިލްމުވެރިން ވިދާޅުވަނީ ޞަލަވާތް ކިޔަވާކަށް ނުޖެހޭނެ. ކޮންމެއަކަސް އިބްނު ޢުޘައިމީން ވިދާޅުވާ ގޮތުގަ މެދު އައްތަޙިއްޔާތުގަ ނުވަތަ ފުރަތަމަ އައްތަޙިއްޔާތުގަ ރަސޫލުﷲ ގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔެވުން އެއީ އެގޮތުގަ ވެސް ވާޖިބެއް ނޫން. ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް ނޫން. އެކަމަކު އިބްނު ޢުޘައިމީން ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް މީހަކު މެދު އައްތަޙިއްޔާތުގަ ޞަލަވާތް ކިޔަވައިފިނަމަ، އެކަން މަނައެއް ނުކުރާ، އަހަރެމެން ނުކުރާނަމޭ. އެއީ އޭނަ އެކުރި ކަމަކީ ހަމަ ރަނގަޅު ކަމަކަށް ވެދާނެ. އެހެންނަމަވެސް، އިބްނު ޢުޘައިމީން ވިދާޅުވަނީ، އިބްނު ޢުޘައިމީން ދެކެވަޑައިގަންނަވާ ގޮތުގަ މެދު އައްތަޙިއްޔާތުގަ ޞަލަވާތް ކިޔުމަކީ އެއީ މުސްތަޙައްބު ކަމެއް ނޫނޭ. ސަބަބަކީ ސުންނަތުން އެންމެ ފާޅުކަން ބޮޑު ގޮތަކީ މިއޭ. ދެން އެހެން ވިދާޅުވެފަ އެ އިބްނު ޢުޘައިމީން ވެސް ގެންނަވާ ދަލީލަކީ ކުރިން މިދެންނެވުނު ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މެދު އައްތަޙިއްޔާތަށް އިންނަވާ އިންނެވުމަކީ ވަރަށް ލުއި އިންނެވުމެކޭ. ވިދާޅުވަނީ كان كأنما يجلس على الرضف. ހޫނު ކުރެވިފައިވާ ހިލާގެ މަތީގަ އިށީނދެވަޑައިގަންނަވާ ފަދަޔަކުން އެކަލޭގެފާނު މެދު އައްތަޙިއްޔާތަށް އިށީނދެވަޑައިގަންނަވައޭ. މާނައަކީ ވަރަށް ކުރުކޮށް ނިކަން، ވަރަށް ކުރުކޮށް ލުއިކޮށް މެދު އައްތަޙިއްޔާތު ވިދާޅުވޭ، ވިދާޅުވެފަ ތެދުވަޑައިގަންނަވައޭ. ދެން މީގެ ސަނަދުގަ މައްސަލައެއް އުޅުނު ކަމުގަ ވިޔަސް، އިބްނު ޢުޘައިމީން ވިދާޅުވަނީ މިއީއޭ ސުންނަތަކީ. އެހެންނަމަވެސް، މީހަކު ރަސޫލުﷲ ގެފާނުގެ މައްޗަށް މެދު އައްތަޙިއްޔާތުގަ ޞަލަވާތް ކިޔަވާނަމަ އެކަން އަހަރެމެން މަނައެއް ނުކުރާނަމޭ، އެކަން ނަހީއެއް ނުކުރާނަމޭ، ސަބަބަކީ އެއީ ހަމަ ހެޔޮކަމެކޭ. އެކަމަކު، އެއީ ހެޔޮކަމެކޭ، އަދި އެއީ ހެޔޮކަމަކަށް ވުމުގެ އިތުރަށް ފަހަރެއްގަ އެއީ ހަމަ އޮތް ރަނގަޅު ގޮތްކަމަށް ވެސް ވެދާނެ. ކޮންމެއަކަސް މީ އޮތް ދެ ރައުޔު. އެހެންވީމަ ދެ ރައުޔުން ކޮންމެ ރައުޔެއް އިޚްތިޔާރު ކުރެއްވިޔަސް ރާތުގެ ރަނގަޅުވާނެ. އެކަމަކު އެންމެ އައުލާވެގެން ވަނީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔެވުން، އާލުންގެ މައްޗަށް ޞަލަވާތް ކިޔެވުން، މެދު އައްތަޙިއްޔާތުގަ، ފުރަތަމަ އައްތަޙިއްޔާތުގަ ވެސް. ދެން އައްތަޙިއްޔާތުގަ، ފަހު އައްތަޙިއްޔާތުގަ ރަސޫލުﷲ ގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔުމާ ގުޅިގެން އެއީ މަޝްރޫޢު ކަމެއް ކަމާ ގުޅިގެން ހުރިހާ ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވަނީ. އެކަމަކު އެ މަޝްރޫޢު ކަމެއް މިދަނީ ޝަރުޢުގަ ކަނޑައެޅިފައިވާ ކަމެއް، އެއީ އޮތް ކަމެއް. އެކަމަކު ކިހާ މިންވަރަކަށްތޯ އެކަން އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމް ވެފައިވަނީ؟ ވާޖިބެއް ގޮތުގަތޯ ނުވަތަ ސުންނަތެއް ގޮތުގަތޯ؟ މިކަމާ ގުޅިގެން ޢިލްމުވެރިން ބެހިވަޑައިގަންނަވަނީ ތިން ބަޔަކަށް. އެއްބައި ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ ނަމާދުގެ ރުކުނެއް. އިމާމް ޝާފިޢީ ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އަދި އިމާމް އަޙްމަދު ބިން ޙަންބަލްގެ އެންމެ ފަހުގެ ބަސްފުޅަކަށް ކަމުގަ ވަނީ މީ ނަމާދުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެކޭ. އަނެއްބައި ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، ޙަންބަލީ މަޛްހަބުގެ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ ވާޖިބެއް. ދެން ތިންވަނަ ރައުޔަކީ އެއީ މުސްތަޙައްބު ކަމެކޭ. މިތާނގަ ރުކުނާ ވާޖިބާ މި ތަފާތު ކުރައްވަނީ ބައެއް ޢިލްމުވެރިން. ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ ޝާފިޢީ މަޛްހަބުގަ ރުކުނާ ވާޖިބާ އެއީ ހަމަ އެކައްޗެއް ޙައްޖު ފިޔަވާ އެހެން އަޅުކަންތަކުގަ. އެހެންނަމަވެސް ނަމާދުގަ ވެސް ބައެއް ޢިލްމުވެރިން ރުކުނާ ވާޖިބާ ތަފާތު ކުރައްވަނީ. ރުކުނާ ވާޖިބާ ދެމެދުގަ އޮންނަ އެންމެ މުހިންމު ތަފާތަކީ މި ތަފާތު ކުރައްވާ ޢިލްމުވެރިންގެ އަރިހުގަ ރުކުނެއް އެޅިއްޖެއްޔާ ދެން ނަމާދު ހަމަ އެއްގޮތަކަށް ވެސް ކަމަކު ނުދާނެ، ނަމާދު ބާޠިލްވާނެ. އެކަމަކު ވާޖިބެއް އެޅިއްޖިއްޔާ، އެ ވާޖިބު އެޅުމުން ލިބުނު ގެއްލުން ފޫބެދިގެން ދާނެ ކުށު ސަޖިދަ ޖެހުމުން. އެހެންވީމަ، މިސާލަކަށް، މިފަދައިން ތަފާތު ކުރާ ބޭފުޅުންގެ އަރިހުގަ މިސާލަކަށް މެދު އައްތަޙިއްޔާތު އެއީ ވާޖިބެއް. އެހެންވީމަ މެދު އައްތަޙިއްޔާތު އެ ވާޖިބެއް ކަމުގަ އެ ބޭފުޅުން ބައްލަވާފަ، މެދު އައްތަޙިއްޔާތު މީހަކަށް ހަނދާން ނެތިގެން ނުކިޔުމުން، އެ މީހަކު ކުށު ސަޖިދަ ޖެހުމުން އެކަން ފޫބެދިގެން ދާނެ. އެކަމަކު ރުކުނެއް ކަމުގަ ހިމެނޭ ކަމެއް، ސަޖިދައެއް، ރުކޫޢެއް، ޤިޔާމެއް، ސޫރަތުލް ފާތިޙާ ކިޔުމެއް، މިއިން ކަމެއް ހަނދާން ނެތިއްޖިއްޔާ، އެކަމެއް އަލުން ހަމަ ގެނެސް ގަންނަން ޖެހޭނެ، ގެނެސް ނުގަތިއްޔާ ނަމާދު އެއްގޮތަކަށް ވެސް ކަމަކު ނުދާނެ. އެ ހަނދާން ނެތިގެން އެކަން ދޫކޮށްލެވުނު ކަމުގަ ވެސް އެކަން ނަމާދުގެ ތެރޭގަ ގެނެވެން އޮތިއްޔާ ގެންނަން ޖެހޭނެ، ގެނެސް ނުގަނެވުނިއްޔާ، ދެން ނުވަތަ ނަމާދު ނިމޭ ފަހުން އެކަން ހަނދާން ވެއްޖިއްޔާ، ނަމާދު އަލުން އިޢާދަ ކުރަން ޖެހޭނެ. މީ ރުކުނާ ވާޖިބާ އޮތް ތަފާތަކީ. ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ އަދި އިމާމް އަޙްމަދު ބިން ޙަންބަލްގެ އެންމެ ފަހުގެ ބަސްފުޅަކީ، ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ކިޔުމަކީ، ފަހު ތަޙިއްޔާތުގެ ޞަލަވާތް ކިޔުމަކީ، އެއީ ނަމާދުގެ ރުކުނެކޭ. ޙަންބަލީ މަޛްހަބުގެ ވަރަށް ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ ނަމާދުގެ ވާޖިބެއް. މާނަޔަކީ އެކަން ނުކުރުން ކަމުގަ ވެސް ނަމާދު ފުރިހަމަވާނެ. އަދި އެކަން ދޫކޮށްލުމުން ލިބުނު ގެއްލުން ފޫބެދިގެން ދާނެ ކުށު ސަޖިދަ ޖެހުމުން. އަނެއްބައި ޢިލްމުވެރިންގެ އަރިހުގަ އެއީ މުސްތަޙައްބު ކަމެއް. މާނަޔަކީ އެކަން ނުކުރި ކަމުގަ ވެސް ނަމާދު ޞައްޙަ، އަދި އެކަން ނުކޮށް ދޫކޮށްލުމުން ގަސްތުގަ ދޫކޮށްލި ކަމުގަ ވެސް ނަމާދު އިރާދަކުރެއްވިޔާ ޞައްޙަ. އެހެންނަމަވެސް މުސްތަޙައްބު ކަމެއް އޭނާ ދޫކޮށްލެވުނީ. ކޮންމެއަކަސް މި ވާޖިބޭ ވިދާޅުވާ ޢިލްމުވެރިން މި ދަލީލު ނަންގަވަނީ، ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ޞަލަވާތް ކިޔަވާނީ ކިހިނެއްތޯ ސުވާލު ކުރެވުމުން، އެކަލޭގެފާނު މި ވިދާޅުވަނީ، "قولوا اللهم صل على محمد." ޙަދީޘް ކުރައްވަނީ ތިބާމީހުން ކިޔާށޭ، ﷲ، ހައްދަވާ ރަސްކަލާކޮ މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތް ލައްވާނދޭ. މިތާނގަ ޤޫލޫ، ޤޫލޫ ކިޔާށޭ މީ އަމުރުފުޅެއް. އުޞޫލުލް ފިޤުހުގެ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އަމުރެއް ﷲގެ ޙަޟްރަތުން ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާގެން ރަސޫލުﷲ ފާނުގެ ޙަދީޘްފުޅެއްގަ އަމުރެއް އައިސް އޮވެއްޖިއްޔާ، ދެން އެ އަމުރު ވާޖިބުކަމުން އެކަހެރި ކުރާނެ ޤަރީނާއެއް ނެތިއްޖިއްޔާ، އެ އަމުރު ކުރެވުނު ކަންތައް ވާނީ ވާޖިބު ކަމަކަށް. އެހެންވީމަ އަބަދުވެސް ކަމަކަށް ކަމެއް ކުރާށޭ، އެހެން ޤުރުއާނުގަ ނުވަތަ ސުންނަތުގަ އޮވެއްޖިއްޔާ، އެކަން ޢާއްމު ގޮތެއްގަ އެކަން ވާނީ ވާޖިބަކަށް. އެކަން ވާޖިބުކަމުން އެކަހެރި ކުރާނެ ޤަރީނާތަކެއް ހުންނާނެ، ހެކިތަކެއް ހުންނާނެ. ދެން އުޞޫލު ފިޤުހުގަ އެ ހެކިތައް ވެސް ހުންނާނެ ބަޔާން ކުރެވިފަ. އެފަދަ ހެއްކެއް ނެތިއްޖިއްޔާ، އެ ކުރާށޭ އަމުރެއް އޮވެއްޖިއްޔާ، އެކަން އޮންނާނީ ޢާއްމު ގޮތެއްގަ އެއީ ވާޖިބު ކަމެއް. ހަމައެގޮތަށް އޭގެ އިދިކޮޅުގަ ކަމެއް ނުކުރާށޭ، އެހެން އޮވެއްޖިއްޔާ، އެކަން ވާނީ ޙަރާމް ކަމަކަށް. އެ ޙަރާމް ކަމުން އެކަހެރި ކުރާނެ ދަލީލެއް ނެތިއްޖިއްޔާ، ދަލީލެއް ނުވަތަ ޤަރީނާ ނެތިއްޖިއްޔާ. ދަލީލެއް ނުވަތަ ޤަރީނާ އޮވެއްޖިއްޔާ، އެ ޙަރާމް ކަމުން އެކަހެރި ކޮށްގެން މަކުރޫހު ކަމަކަށް ގޮއްސާނެ، ނުވަތަ މަކުރޫހު ކަމުން ވެސް ދަށްވެގެން އެއީ އެންމެ އެދެވިގެންނުވާ ކަމެއް ގޮތުގަ ވެސް އައިސްފާނެ. ހަމައެގޮތަށް ޤަރީނާއެއް ނުވަތަ ދަލީލެއް އޮވެއްޖިއްޔާ، ކަމެއް ކުރާށޭ، އެހެން އައިސް އޮތަސް ވެސް އެއީ ވާޖިބު ކަމުން އެކަހެރި ކޮށްގެން ގެންގޮއްސާނެ މަންދޫބު ކަމަށް މުސްތަޙައްބު ކަމަށް، ނުވަތަ މަންދޫބު ކަމުން މުސްތަޙައްބު ކަމަށް އެކަހެރި ކޮށްގެން ގެންގޮއްސާނެ އެއީ އެންމެ އައުލާވެގެންވާ ގޮތް ކަމަށް، ނުވަތަ އެއަށްވުރެސް ދަށްވެގެން ގޮސް ވެދާނެ އެއީ ވެދާނެ ހުއްދަ ކަމެއް ކަމަށް ވެސް. އެގޮތުން ހުންނާނެ ދަލީލުތަކެއް. މިސާލަކަށް، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއް ކުރަން އަންގަވާފައިވާ އިރުގަ، އެއީ ހަމަ ވާޖިބު ކަމުން އެކަހެރި ކުރުމަށްޓަކާ ހަމަ އެއީ ވާޖިބު ކަމެއް ނޫންކަން އަޅުގަނޑުމެންނަށް އަންގާދޭ ފަދަ ދަލީލެއް އޮވެދާނެ ޤުރުއާނުގަ ނުވަތަ ސުންނަތުގަ. ނުވަތަ ޤުރުއާނާ ސުންނަތު އަޅުގަނޑުމެން ކިޔަމުންދާއިރު އަޅުގަނޑުމެންނަށް ލިބިދާނެ ދަލީލެއް. މިސާލަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއް މަނާ ކުރައްވާފަ، ދެން އެކަމެއް ކުރާށޭ އަންގަވާފިއްޔާ އެ ނުވާނެ ވާޖިބަކަށް. އެކަން ވާނީ ހުއްދަ ކަމަކަށް. މިސާލަކަށް، މި އެއް މިސާލު. ވާޖިބު ކަމުން އެކަހެރި ކުރާނެ. މިސާލަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، "وإذا حللتم فاصطادوا." އިޙްރާމް ބަނދެގެން ތިބޭ މީހުން، އެމީހުންގެ އިޙްރާމް ނިމިއްޖެ، ދެން ކަލޭމެން ކެޔޮޅުކަން ކުރާށޭ. މިތާ فاصطادوا، ޞައިދު ކުރާށޭ، ކެޔޮޅުކަން ކުރާށޭ، އެއްގަމު ޝިކާރަ ކުރާށޭ. މީ އެއްގޮތަކަސް ވާޖިބެއް ނޫން. މާނައަކީ އެމީހުންގެ އިޙްރާމް ނިމުނީމަ، އިޙްރާމް މޮހާލެވުނީމަ، ޙައްޖުގެ އަޅުކަން ނިމުނީމަ، އެއްގޮތަކަސް މީހުންނަކަށް ވާޖިބެއް ނުވާނެ ގޮސް އެއްގަމު ޝިކާރަ ކުރާކަށެއް. އެ ކީއްވެގެންތޯ މި އަމުރު އައިސް މިވަނީ؟ މި އަމުރު އައިސް މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮންނާނެ އިޙްރާމް ބަނދެގެން ތިބޭ މީހުންނަށް އެއްގަމު ޝިކާރަ ކުރުން މަނާ ކުރައްވާފަ، ސޫރަތުލް މާއިދާގަ. އެހެންވީމަ އެމީހުންނަށް އެ މަނާ ކުރައްވާ، ސޫރަތުލް މާއިދާގެ ފަހުކޮޅުގަ އޮންނާނެ މަނާ ކުރައްވާފަ. އެކަމަކު ސޫރަތުލް މާއިދާ ކުރީކޮޅުގަ ހަމަ ފުރަތަމަ އާޔަތުގަ މި އޮންނަނީ އޭގެ ފަހުން ބާވާލައްވާފަ، އެކަމަކު وإذا حللتم، މި އިޙްރާމްގެ ކަންތައް ނިމިއްޖިއްޔާ، فاصطادوا، ދެން ކަލޭމެން ޞައިދު ކުރާށޭ، ޝިކާރަ ކުރާށޭ. އެހެންވީމަ މި ކަމެއް ފުރަތަމަ މަނާ ކުރައްވާފަ، ދެން އެކަން މި ހުއްދަ ކުރައްވާއިރުގަ މި އަންގަނީ އެކަން ކުރާށޭ. އެހެންވީމަ މީ ދަލީލެއް ފުރަތަމަ މަނާ ކުރައްވާފަ، ދެން ކަމެއް ކުރަން އަމުރު ކުރެއްވުން އެއީ ދަލީލެއް، އެ އަމުރު ކުރެވުނު ކަންތައް އެއީ ވާޖިބެއް ނޫން ކަމުގެ. އެހެންވީމަ މިގޮތަށް ހުންނާނެ ދަލީލްތަކެއް. ކަމެއް ކުރާށޭ، ޤުރުއާނުގަ ކަމެއް ކުރާށޭ އެހާ އަންގަވާފަ، މިފަދައިން، މިފަދަ ދަލީލެއް ނެތިއްޖިއްޔާ އެކަންތައް ވާނީ ހަމަ ވާޖިބަކަށް. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްފުޅު ކުރައްވަނީ، قولوا اللهم صل على محمد. އެ ޙަދީޘް ނިމެންދެން. އެހެންވީމަ قولوا، މިފަދައިން ކިޔާށޭ، އެހެންވެއްޖެ އޮތީ ވާޖިބެއް. އެހެންވީމަ މި ވާޖިބުކަމުން އެކަހެރި ކުރާނެ ދަލީލެއް ނެތް. މި ބޭފުޅުން ވިދާޅުވާ ގޮތަކަށް. އެހެންވީމަ މިކަން ވާނީ ވާޖިބަކަށް. މީ އެއް ދަލީލު. ދެން ހަމަ މިކަމަށް މި ޢިލްމުވެރިން މި ނަންގަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަންގަވާ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، صلوا عليه، އެކަލޭގެފާނު މައްޗަށް ތިބާމީހުން ޞަލަވާތް ކިޔަވާށޭ. ނުވަތަ އެކަލޭގެފާނަށް ޞަލަވާތް ލެއްވުމަށް ތިބާމީހުން ދުޢާ ކުރާށޭ. މިޔަސް އަމުރުފުޅެއް. އެހެންވީމަ އަމުރުފުޅު ވާނީ ވާޖިބަކަށް. އަމުރެއް ވެއްޖިއްޔާ އެ އަމުރު ކުރެވުނު ކަންތައް ވާނީ ވާޖިބަކަށް. އެ އަމުރު ކުރެވުނު ކަންތައް ވާޖިބު ކަމުން އެކަހެރި ކުރާނެ ނެރޭނެ ދަލީލެއް ނާންނަހާ ހިނދަކު. އެފަދަ ދަލީލެއް ނެތް. އެހެން ބޭފުޅުން މި ދެކެވަޑައިގަންނަވަނީ އެއީ ވާޖިބެކޭ. ދެން މި ވާޖިބުކަމުން ގޮސް ބައެއް ޢިލްމުވެރިން އެ ވާޖިބުކަން ރުކުނަކާ ހިސާބަށް ނަންގަވަނީ، އަނެއް ބައެއް ޢިލްމުވެރިން މީ ވާޖިބުކަމެއް ނޫންކަމުގަ ވިދާޅުވެފަ އެ ސުންނަތަކާ ހިސާބަށް ތިރިކުރައްވަނީ. މީ ވާޖިބެކޭ ނޫނޭ ވިދާޅުވާ ޢިލްމުވެރިން މި ބޭފުޅުން މި އެބަ ރައްދު ދެއްވާ، އެ ވާޖިބެކޭ އެ ވިދާޅުވާ ބޭފުޅުން ގެންނަވާ ހުރިހާ ދަލީލެއް އެބަ ރައްދު ދެއްވާ. އެ ރައްދު ދެއްވާއިރު މިސާލަކަށް ކީރިތި ޤުރުއާނުގަ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ރަސޫލުﷲ ގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔަވާ، އެކަލޭގެފާނު މައްޗަށް ސަލާމް ކުރާށޭ. އެހެންވީމަ މިތާނގަ މުޠްލަޤުކޮށް މިއޮތީ. އެގޮތަކަށް ވެސް ނަމާދުގަ ޞަލަވާތް ކިޔަވާށޭކޭ ނެތް. އެހެންވީމަ ނަމާދު ޚާއްޞަ ކުރެވުނީ ކޮންތާކުން ހެއްޔޭ؟ އެހެންވީމަ އެކަމަށްޓަކާ ނަމާދު ޚާއްޞަ ކުރެވިއްޖެޔާ އެކަމަށްޓަކާ ވަކި ދަލީލެއް އެބަ ބޭނުންވޭ. އެހެންވީމަ އެހެން ދަލީލެއް ނެތް. ދެން ހަމަ އެގޮތަށް މި ޙަދީޘްފުޅުގަ ވެސް، ބަޝީރު އިބްނު ސަޢަދުގެ ޙަދީޘްފުޅުގަ ވެސް، ބަޝީރު އިބްނު ސަޢަދު މި ވިދާޅުވަނީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ މި ދަންނަވަނީ، ކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފިޔޭ. أمرنا الله أن نصلي عليك فكيف نصلي عليك؟ އެހެންވީމަ އަޅުގަނޑުމެން ކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔަވާނީ ކޮންފަދަޔަކުންތޯއޭ؟ ދެން ޙަދީޘް ރިވާ ކުރެއްވި ޞަޙާބީ އަބޫ މަސްޢޫދު އަލްބަދްރީ ވިދާޅުވަނީ ދެން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ހަނު ހުންނެވި އެއްޗެއް ވިދާޅުވެ. އެހެން ހުންނެވިލެއް ދިގުކަމުން އަބޫ މަސްޢޫދު ވިދާޅުވަނީ ތިމަން ބޭބޭކަލުން، އަޞްޙާބު ބޭކަލުން ހިތްޕުޅަށް އެރިޔޭ ބަޝީރު އެ ސުވާލު ނުކުރެއްވި ނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ކޮންމެއަކަސް އެހެން ހަނު ހުންނެވުމަށް ފަހު، އެހާ މިންވަރަށް ހަނު ހުންނެވުމަށް ފަހު ރަސޫލުﷲ ގެފާނު މި ޙަދީޘްފުޅު ކުރައްވަނީ، قولوا اللهم صل على محمد وعلى آل محمد. ކިޔާށޭ، ހައްދަވާ ބޮޑު ރަސްކަލާކޮ މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތް ލައްވާނދޭވެ، އަދި އެކަލޭގެފާނުގެ އާލުންގެ މައްޗަށް ޞަލަވާތް ލައްވާނދޭވެ. إلى آخر الحديث. އަދި ދެން ރަސޫލުﷲ ގެފާނު މި ޙަދީޘްފުޅު މި ކިޔާދެއްވަނީ. އެހެންވީމަ މި ޙަދީޘުން މި ދަލީލު ލިބެނީ، ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ މި ރަސޫލުﷲ ގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔުމަކީ، ތަޝައްހުދުގަ، ތަޙިއްޔާތުގަ ޞަލަވާތް ކިޔުމަކީ ސުންނަތެކޭ ވިދާޅުވާ ބޭފުޅުން ވިދާޅުވަނީ، މި ޙަދީޘުން ދަލީލު ލިބެނީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔަންވީ ގޮތޭ. އެހެންވީމަ މި ބަޝީރު މި ސުވާލު ކުރައްވަނީ ޞަލަވާތްފުޅު ކިޔަންވީ ގޮތާ ބެހޭގޮތުން، ކައިފިއްޔަތާ ބެހޭގޮތުން. އެގޮތުގަ އެހެންވީމަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ މި އެ ކިޔަވާނެ ކައިފިއްޔަ މި ގެނެސްދެއްވަނީ. އެހެންވީމަ މި ދަލީލު ނުވާނެ މިތާނގަ އައިސްފަވާ ފިޢުލު އަމުރު، ނުވަތަ އަމުރުގެ ފިޢުލު ޤޫލޫ، ތިބާމީހުން ކިޔާށޭ، މި ނުވާނެ އެއްގޮތަކަށް ވެސް އަމުރަކަށް، ނުވަތަ ވާޖިބުކަން ދޭހަކޮށްދޭ، ވާޖިބުގެ މާނަ ގެނެސްދޭ އަމުރަކަށް ނުވޭ. އެ ކީއްވެގެންތޯ؟ އެ ހިސާބަކީ، އަލްއިމާމު ޝައުކާނީ ވިދާޅުވާ ފަދައިން، މިސާލަކަށް މީހަކު ބުނީ އެހެން މީހެއް ގާތުގަ، އަހަރެން ކަލެއަށް ބޭނުމޭ ފައިސާތަކެއް ދޭން. އަހަރެން ކަލެއަށް އެ ފައިސާ ދޭނީ ކިހިނަކުން ހެއްޔޭ؟ ބުނީމަ އަނެކަކު ބުނީ ތިމަންނައަށް އެ ފައިސާ ދޭށޭ ސިއްރުން. އެހެންވީމަ ތިމަންނައަށް ސިއްރުން އެ ފައިސާ ދޭށޭ އެ ބުނާ ބުނުން ނުވާނެ އެއްގޮތަކަށް ވެސް އޭނަ އެކަމަކަށް، އޭނަ އެކަމަށް އަމުރު ކުރަނީ ކަމަކަށް، ނުވަތަ އެކަމަށް އޭނަ އެދެނީ ކަމަކަށް ވެސް. އެކަމަކު އެވާނީ އޭނައަށް އެއްޗެއް ދެންޏާ މިގޮތަށް ދޭށޭ އޭނަ ބަޔާންކޮށްދެނީ. ހަމަ އެގޮތަށް ރަސޫލުﷲ ގެފާނު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ މިތާނގަ މި ޤޫލޫ ކިޔާށޭ، ޞަލަވާތްފުޅު ކިޔަންވީ ގޮތް މި ކިޔާދެއްވަނީ. އެހެންވީމަ މީ އެއްގޮތަކަށް ވެސް އަމުރެއް ނޫން، ޞަލަވާތްފުޅު ކިޔުމަށް އޮތް އަމުރެއް ނޫން. އެކަމަކު ޞަލަވާތްފުޅު ކިޔާ ނަމަ ކިޔަންވީ ގޮތް ބަޔާންކޮށްދެއްވުމަށް އޮތް އަމުރުފުޅެއް. އެހެންވީމަ މި ޙަދީޘަކުން އެއްގޮތަކަށް ވެސް ރަސޫލުﷲ ގެފާނު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔުން އެއީ ވާޖިބު ކަމަކަށް ދަލީލެއް ނުކޮށްދޭ. އަދި ދަލީލު ކޮށްދިން ކަމުގަ ވިޔަސް އަނެއްކާވެސް މި ޙަދީޘްގަ އެއްގޮތަކަށް ވެސް ނަމާދު ޚާއްޞަކޮށްފަކާ، އަދި ނަމާދު ވެސް ޚާއްޞަކޮށްފަކާ ނެތް، ތަޝައްހުދު އައްތަޙިއްޔާތު ވެސް ޚާއްޞަ ކުރެވިފަކާ ނެތް. އެހެންވީމަ މިގޮތުން އައިސް ހުރި ހުރިހާ ޙަދީޘަކަށް ވެސް އެބަ ޢިލްމުވެރިން ދަލީލު ދެއްވާ. އެގޮތުން ރަސޫލުﷲ ގެފާނު މައްޗަށް ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޞަލަވާތްފުޅު ކިޔުން ވާޖިބު ކުރާ އަނެއް ދަލީލަކީ، ކީރިތި ރަސޫލުﷲ ގެފާނު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، شقي من ذكرت عنده فلم يصل علي. ތިމަން ކަލޭގެފާނުގެ ނަންފުޅު އެމީހެއްގެ ގާތުގަ ގެނައިފަ، ދެން އެމީހަކު ތިމަން ކަލޭގެފާނަށް ޞަލަވާތްފުޅު ނުކިޔެވި މީހާ، ފަހެ އެމީހަކު އަބާއްޖަވެރިވެއްޖެ، އާބާއްޖަވެރިވެއްޖެ. އެހެންވީމަ މި ޙަދީޘަކީ މި ޞަލަވާތްފުޅު ކިޔުމަށް ދަލީލް ލިބޭ އެންމެ ރަނގަޅު ދަލީލްތަކުގެ ތެރެއިން އެއް ދަލީލް. އެހެންނަމަވެސް މި ދަލީލަށް އަނެއްބައި ބޭފުޅުން ދެއްވާ ރައްދަކީ، ނަމާދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތްފުޅު ކިޔެވުން ވާޖިބު ކަމަށް އެ ވިދާޅުވާ ބޭފުޅުން، ނަމާދުން ބޭރުގަ ރަސޫލުﷲގެ މައްޗަށް ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞަލަވާތްފުޅު ކިޔެވުން އެއީ ވާޖިބެކޭ ވިދާޅެއް ނުވޭ. އެކަމަކު މި ޙަދީޘްގަ އެގޮތަކަށް ވެސް ނަމާދު ޚާއްޞަ ކުރެވިފަކާ ނުވޭ. އެހެންވީމަ އެގޮތުން ބަލާއިރު ނަމާދުގަ ޞަލަވާތްފުޅު ކިޔަން ޖެހޭނެ އެ ވިދާޅުވާ ބޭފުޅުން ނަމާދުން ބޭރުގަ އެއީ ވާޖިބު ކަމެއް ކަމަކަށެއް ވިދާޅެއް ނުވޭ. ނަމާދުން ބޭރުގަ ވެސް ޞަލަވާތްފުޅު ކިޔަން ޖެހޭނެ ވިދާޅުވާ ބޭފުޅުން ނަމާދުގަ އެއީ އެކަން ޚާއްޞަ ގޮތެއްގަ އޮތް ކަމަކަށް ވިދާޅެއް ނުވޭ. އެހެންވީމަ މި ޙަދީޘަކުން ވެސް އެ ބޭފުޅުންނަކަށް ދަލީލެއް ނުލިބޭ. ކޮންމެއަކަސް މިހެން އައިސް މިކަލަ އެތައް ދަލީލެއް އެބަ ހުރި ގެންނަވާފަ. ކޮންމެއަކަސް ރަސޫލުﷲގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ހަމަ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. އަދި އެއީ ވަރަށް ގިނަ ޢިލްމުވެރިން ވާޖިބެއް ކަމުގަ ދެކެވަޑައިގަންނަވާ ކަމެއް. އެކަމަކު އެއީ ކިހާ ވަރަކަށްތޯ ވާޖިބެއް އެކަމުގަ ވެސް ޢިލްމުވެރިން ޚިލާފު އެބަހުރި. އިމާމް މާލިކް ދެކެވަޑައިގަންނަވާ ގޮތުގަ ޢުމުރުން އެއްފަހަރު ކޮންމެ މުސްލިމަކުވެސް ރަސޫލުﷲގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔަވަން ޖެހޭނެ. އެއީ އިމާމް މާލިކް ދެކެވަޑައިގަންނަވާ ގޮތް. އަނެއްބައި ބޭފުޅުން ވިދާޅުވަނީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އިސްމުފުޅު، އެކަލޭގެފާނުގެ ނަންފުޅު ގެނެވޭ ކޮންމެ ފަހަރަކު، މީހެއް ކުރިމަތީ ގެނެވޭ ކޮންމެ ފަހަރަކު ޞަލަވާތްފުޅު ކިޔަން ޖެހޭނެ. އެއީ ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތް. އެއީ އައްޠަޙާވީ، ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރި އައްޠަޙާވީ ވިދާޅުވާ ގޮތް. އެއީ ޝާފިޢީ މަޛްހަބުގެ އަލްޙުލައިމީ އިޚްތިޔާރު ކުރައްވާ ގޮތް. ކޮންމެއަކަސް މިވެސް ބައެއް ބޭފުޅުން ވިދާޅުވާ ބަސްފުޅު. އަނެއް ބައި ބޭފުޅުންގެ އަރިހުގަ ނަމާދުގެ އައްތަޙިއްޔާތުގަ ރަސޫލުﷲގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔެވުން ވާޖިބު. އެހެންވީމަ މިގޮތުން ޞަލަވާތްފުޅު ކިޔެވުން ވާޖިބު ކަމަށް އެއްބަސްވެވަޑައިގަންނަވާ ބޭފުޅުން އެއީ ކިހާ މިންވަރަކަށްތޯ ކިޔަންވީ އެކަމާ މެދު އެބަ ޚިލާފުވެވަޑައިގަންނަވާ. އެހެންވީމަ ކޮންމެއަކަސް އިމާމް ޝައުކާނީ ވިދާޅުވަނީ ވަރަށް ރަނގަޅު ބަސްފުޅެއް. އިމާމް ޝައުކާނީ ވިދާޅުވަނީ އަހަރެމެން ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތްފުޅު ކިޔެވުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ އޮތް އެންމެ ހެޔޮ އަޅުކަންތައްތަކުގެ ތެރެއިން އަޅުކަމެއް ކަމާ މެދުގަ އެއްގޮތަކަށް ވެސް އިންކާރެއް ނުކުރަމޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ އެކަލާނގެ ޙަޟްރަތަށް ތަޤައްރުބުވުމަށްޓަކާ އޮތް އަޅުކަންތައްތަކުގެ ތެރެއިން އެންމެ ހެޔޮ އެއް އަޅުކަން ކަމުގަ އަޅުގަނޑު ޤަބޫލު ކުރަމޭ، އެކަމަކަށް އިންކާރެއް ނުކުރަމޭ. އެކަމަކު އަހަރެމެން މި ދެކޮޅު ހަދަނީ ނަމާދުގަ މި ޞަލަވާތްފުޅު ކިޔެވުން މީ ވާޖިބެއް ކަމުގަ ޞައްޙަ ދަލީލެއް ސާބިތުވާން ނެތީމަ އެހެން ބުނުމަށޭ. ނަމާދުގަ ޞަލަވާތްފުޅު ކިޔެވުން އެއީ ވާޖިބެއް ކަމަށް ބުނުމަށް އަހަރެމެން އިންކާރު ކުރަނީ، އެކަމަށްޓަކާ ޞައްޙަ ގޮތެއްގަ، ޞަރީޙަ ގޮތެއްގަ ދަލީލް ލިބޭނެ ޙުއްޖަތެއް ނުވަތަ ޙުއްޖަތް ލިބޭނެ ދަލީލެއް ނެތުމުން އެކަމަށް އަހަރެމެން އިންކާރު ކުރަމޭ. ސަބަބަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކާ ބެހޭގޮތުން އެކަލާނގެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކާ ގުޅިގެން އެކަލާނގެ ޤަޞްދު ކުރައްވާފައިވާ ގޮތާ ޚިލާފަށް އަހަރެމެންނަށް އެއްޗެއް ބުނެވިދާނެތީވެ އަހަރެމެން އެކަމަށް އިންކާރު ކުރަނީއޭ. ކޮންމެއަކަސް މީ އެގޮތުން ބަލާއިރު ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތްފުޅު ކިޔެވުން އެއީ އޮތްކަމެއް. އެކަމާމެދު، ފަހު އައްތަޙިއްޔާތު ކިޔުން އެއީ އޮތްކަމާމެދު އޮތްކަމެއް، މަޝްރޫޢު ކަމެއް. އެކަމާމެދު އެއްވެސް ޚިލާފެއް ނެތް. އެކަމަކު ޚިލާފް ވަނީ އެއީ ކިހާ މިންވަރަކަށްތޯ އެކަން ކުރަންވީ، އެއީ ވާޖިބެއްތޯ، ރުކުނެއްތޯ، ނުވަތަ މުސްތަޙައްބު ކަމެއްތޯ. ކޮންމެވެސް އެންމެ ދަށްވެގެން އެއީ މުސްތަޙައްބު ކަމެއް. އެންމެ މަތިވެގެން ގޮސް ބައެއް ޢިލްމުވެރިންގެ އަރިހުގަ، ޝާފިޢީ މަޛްހަބުގަ އަދި އަޙްމަދު ބިން ޙަންބަލުގެ އަރިހުގަ އެއީ ރުކުނެއް. ދެން ނަމާދުގަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔަވައިފިއްޔާ، ދެން އެއާ ގުޅިގެން އޮތީ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އިރްޝާދު ދެއްވާ ފަދައިން ދުޢާ ކުރުން. އެއީ ސަބަބަކީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ފުޟާލާ އިބްނު ޢުބައިދު ރިވާކުރައްވާ ފަދައިން، سمع النبي صلى الله عليه وسلم رجلا يدعو في صلاته فلم يصل على النبي صلى الله عليه وسلم، فقال النبي صلى الله عليه وسلم: عجل هذا، ثم دعاه فقال له أو لغيره: إذا صلى أحدكم فليبدأ بتحميد الله والثناء عليه، ثم ليصل على النبي صلى الله عليه وسلم، ثم ليدع بعد ما شاء. ފުޟާލާ އިބްނު ޢުބައިދު ވިދާޅުވަނީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މީހަކު ނަމާދު ކުރުމުގެ ތެރޭގަ އޭނަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރުމަކާ ނުލާ، އަދި ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރުމަކާ ނުލާ، އޭނަ ދުޢާ ކުރާ އަޑު އިވިވަޑައިގަތީ. އިވިވަޑައިގަތީމަ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، عجل هذا، މީނާ އަވަސްވެގަނެފިޔޭ. މީނާ އަވަސް އަރާގަނެފިޔޭ. ދެން އޭނަ ނަމާދު ކޮށްނިމުމުން އޭނަ ގެންނަވާފަ އޭނަޔަށް ނުވަތަ އެހެން މީހުންނަށް މި ވިދާޅުވެދެއްވަނީ، ތިބާ މީހުންގެ ތެރެއިން މީހަކު ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، އެ ނަމާދުގަ ދުޢާ ކުރާ ކަމުގަ ވާނަމަ، ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރުމުން ފައްޓާށޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތް ކިޔުމުން ކިޔަވާށޭ. ދެން އޭގެ ފަހުގަ އޭނަ ބޭނުން ކަމަކަށް ދުޢާ ކުރާ ހުށި ކަމެއް. އެހެންވީމަ ދެން އަޅުގަނޑުމެންނަށް އޮތީ އައްތަޙިއްޔާތުގަ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔެވިއްޖިއްޔާ، ދެން އޮތީ ދުޢާ ކުރުން. މި ދުޢާ ކުރުމުގަ މީހަކު ބޭނުން ދުޢާ ކުރެވިދާނެ. ސަބަބަކީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އެބަ އިރްޝާދު ދެއްވާ. ޙަދީޘްފުޅު ކުރައްވަނީ، ثم يتخير من المسألة ما شاء. އެ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުޢާ ކުރުމަށް ފަހުގަ ދެން އޭނަ ބޭނުން ކަމެއް، އޭނަ ﷲ ގެ ޙަޟްރަތުގަ ދަންނަވާ ސުވާލު ކުރަން ބޭނުން ކަމެއް އޭނަ އިޚްތިޔާރު ކުރާށޭ. މާނައަކީ އޭނަ ބޭނުން ކަމަކަށް އޭނަ ދުޢާ ކުރެވިދާނެ، ބޭނުން ކަމަކަށް އޭނަ އެ ދުޢާ ކުރަންވީ. އެހެންނަމަވެސް އެންމެ ރަނގަޅު ގޮތަކީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ ވާރިދުވެފައިވާ ދުޢާތަކުން ދުޢާ ކުރުން. އަދި ޚާއްޞަ ގޮތެއްގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަމަކާ ގުޅިގެން އަބަދުވެސް ދުޢާ ކުރައްވާ ކަންތައްތައް އެބަހުރި. އެކަންތައްތައް ދޫކޮށް ނުލުން އެއީ އަޅުގަނޑުމެންޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފައިވާ ބައެއް ކަންތައްތަކުގެ ވާހަކަ ދަންނަވާފަ އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނަން. ރަސޫލުﷲ ފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، إذا فرغ أحدكم من التشهد الأخير فليتعوذ بالله من أربع، من عذاب جهنم، ومن عذاب القبر، ومن فتنة المحيا والممات، من شر المسيح الدجال. ރަސޫލުﷲ ފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، އަދި އިމާމް މުސްލިމް އަދި އެތަން އެތައް ބޭބޭފުޅުންނެއް ރިވާ ކުރައްވާ ޙަދީޘްގަ އިމާމް މުސްލިމް، އަބޫ ދާވޫދު، އައްނަސާއީ، އިބްނު މާޖާ މި ހުރިހާ ބޭބޭފުޅުން އަދިވެސް އެތައް ބޭފުޅުން ރިވާ ކުރައްވާ މި ޙަދީޘްގަ ރަސޫލުﷲ ފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، ތިބާ މީހުންގެ ތެރެއިން މީހަކު ނަމާދު ކުރާ އިރު، އައްތަޙިއްޔާތު، ފަހު އައްތަޙިއްޔާތު ކިޔާ ނިމިއްޖެ ކަމުގަ ވާނަމަ، ދެން ހަތަރު ކަމަކުން ﷲ ގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދޭށޭ. އެ ހަތަރު ކަމަކީ އެއީ، ނަރަކާގެ ޢަޛާބާ، ކަށްވަޅުގެ ޢަޛާބާ، އަދި ދިރިހުރުމާ، އަދި މަރުވެ ދިޔުމުގެ ފިތުނަތަކާ، އަދި އަލްމަސީޙުއްދައްޖާލުގެ ނުބައިކަމުންނޭ. އެމަ ހަތަރު ކަމަކުން އަޅުގަނޑުމެން ﷲ ގެ ޙަޟްރަތުން މި ވާގި ﷲ ގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދެންވީ. އެ ފުރަތަމަ ކަމަކީ ނަރަކާގެ ޢަޛާބު، ދެވަނަ ކަމަކީ ކަށްވަޅުގެ ޢަޛާބު، ތިންވަނަ ކަމަކީ ދިރިހުރުމާ އަދި އަޅުގަނޑުމެންގެ މި ދިރިއުޅޭ ޙަޔާތުގަ އަދި މަރުވުމުގަ އަޅުގަނޑުމެންނަށް ދިމާވާނެ ފިތުނަތައް، އިމްތިޙާނުތަކުގެ ނުބައިކަމުން އަދި އޭގެ ފަހުގަ އަލްމަސީޙުއްދައްޖާލުގެ ނުބައިކަމުން. މި ހަތަރު ކަމުން ﷲ ގެ ޙަޟްރަތުން ވާގި އެދޭށޭ. ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ﷲ ގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދޭށޭ. ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އަމުރު ކުރައްވަނީ. އެހެންވީމަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ނަމާދުފުޅުތަކުގަ ވަރަށް ގިނައިން މި ކަންތައްތަކުން ރައްކާތެރިކަން އެދިވަޑައިގަންނަވާ ﷲ ގެ ޙަޟްރަތުން. އެހެންވީމަ ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم كان يدعو في الصلاة، اللهم إني أعوذ بك من عذاب القبر، وأعوذ بك من فتنة المسيح الدجال، وأعوذ بك من فتنة المحيا والممات، اللهم إني أعوذ بك من المغرم والمأثم. އާދެ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދުގަ ވިދާޅުވާ ދުޢާތަކުގެ ތެރެއިން އެތައް ދުޢާއެއް އެބަ ވާރިދުވެފަ. އޭގެ ތެރެއިން އެއް ދުޢާއަކީ ޢާއިޝަތުގެފާނު ރިވާ ކުރައްވާ ފަދައިން ކަލޭގެފާނު ނަމާދުގަ ދުޢާ ކުރައްވާ ކަމުގަ ވޭ، ހައްދަވާ ބޮޑު ރަސްކަލާކޮ، މިއަޅާ ޢަޛާބުގެ، ޤަބުރުގެ ޢަޛާބުން މިއަޅާ އެބަރަސްކަލާނގެ ކިބައިން، އެބަރަސްކަލާނގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދެމޭ. އަދި އަލްމަސީޙުއްދައްޖާލުގެ ފިތުނައިން މިއަޅާ އެބަރަސްކަލާނގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދެމޭ. އަދި ދިރިހުރުމާ މަރުވުމުގެ ފިތުނަތަކުން މިއަޅާ އެބަރަސްކަލާނގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދެމޭ. އަދި ފާފަޔާ ދަރަނީގެ ނުބައިކަމުން މިއަޅާ އެބަރަސްކަލާނގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދެމޭ. އަދި މިތާނގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ރައްކާތެރިކަން އެދިވަޑައިގަންނަވަނީ، ޤަބުރުގެ ޢަޛާބުންނާ، އަލްމަސީޙުއްދައްޖާލުގެ ފިތުނައިންނާ، އަދި ދިރިހުރުމާ މަރުވުމުގަ ކުރިމަތިވެދާނެ ފިތުނަތަކުންނާ، އަދި ފާފަޔާ ދަރަނީގެ ނުބައިކަމުން. ފާފައިންނާ އަދި ދަރަނިން، ރަސޫލުﷲ ފާނު ވިސްނާވަޑައިގަންނަވާ މިތާނގަ މިއޮތީ ފާފަޔަށް ފަހުގަ ދަރަނި ގެންނަވާފަ. އަދި ދަރަންޏަކީ ޙަޤީޤަތުގަ ފާފައެއް ނޫން. އެހެންނަމަވެސް ފާފަޔަކީ ނުބައިކަމެއް، އަދި ދަރަންޏަކީ ވެސް އެއީ މުޅިން ނުބައިކަމަކަށް ނުވިކަމުގަ ވިޔަސް، ނުބައިކަމަކަށް މަގުފަހިކޮށްދީފާނެ ކަމެއް، ނުބައިކަމަށް ގެނެސްފާނެ ވަސީލަތެއް. އެކީއްވެގެންތޯ؟ މީހަކު ދަރަންޏަށް އެހެން މީހެއް އަތުން ފައިސާ ނުވަތަ އެހެން އެއްވެސް އެއްޗެއް ނަގާފަ، އެ ޙައްޤު އަދާނުކޮށް އޮއްވާ މަރުވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޙައްޤުގެ ވެރިޔާ އެމީހަކަށް މަޢާފް ދީފުމަށް ދާންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ މަޣްފިރާ ޢަފޫ ނުދެއްވާނެ. އެހެންވެގެން ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް މީހަކު އައިސް މި ސުވާލު ކުރި ދަންނަވަނީ، އޭނަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ޖިހާދު ކުރަމުން ގޮސް ޝަހީދު ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ހުރިހާ ފާފަތަކެއް ފޮހެވިގެން ދާނެތޯ؟ ސުވާލު ކުރުމުން ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްފުޅު ކުރައްވަނީ އާނއެކޭ. ދެން އޭނަ އެނބުރި ދާން އެދީމަ އަނެއްކާ ގޮވާ ގެންނަވާފަ މި ޙަދީޘްފުޅު ކުރައްވަނީ، إلا الدين، ދަރަނި ފިޔަވައޭ. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ ތިމަންކަލޭގެފާނަށް ޖިބްރީލްގެފާނު މީގެ ކުރިން މިކަމުގެ ޚަބަރު ދެއްވާފިޔޭ. ދަރަނި، މާނައަކީ ދަރަނި އެއީ ފާފައެއް ނޫން، އެހެންނަމަވެސް ފާފައެއް ފަދަ އެއްޗެއް. އެކީއްވެގެންތޯ؟ ދަރަންޏަކީ ވެސް ޙައްޤެއް. ފާފަޔަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤުގަ އަޅުގަނޑުމެންނަށް ކުރެވިފައިވާ ނުބައި ކަންތައްތައް. އެހެންވީމަ އެ ކަންތައްތަކާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޙިސާބު ކުރައްވާނެ. ހަމައެގޮތަށް ދަރަންޏަކީ މީހެއްގެ ޙައްޤެއް އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފައިވާ. އެ ޙައްޤު އަދާ ނުކުރާ ކަމުގަ ވާނަމަ، އަދާ ނުކޮށް ހުއްޓާ އަޅުގަނޑުމެން މަރުވެއްޖިއްޔާ، އަޅުގަނޑުމެން ޖެހޭނެ އެ ޙައްޤުގެ ވެރިޔާ ރުއްސަން ޤިޔާމަތް ދުވަހުގަ. އޭނައަށް އަޅުގަނޑުމެންގެ ހެޔޮކަންތަކުން އަޅުގަނޑުމެން ހަދިޔާ ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް އޭނައަށް ހަދިޔާ ކުރާނެ ހެޔޮކަމެއް އަޅުގަނޑުމެން ގާތުގަ ނެތިއްޖިއްޔާ، އޭނަގެ ނުބައިކަންތައް އަޅުގަނޑުމެން ލިބިގަނެގެން ވެސް އޭނަ ރުއްސަން އެބަ ޖެހޭ. އެހެންވީމަ، ދަރަންޏާ ބެހޭގޮތުން މިހާ ބޮޑަށް މި ސަމާލުވާން ޖެހެނީ. ދެން އެކަމަކު ދަރަނި މީހަކު ނަގާއިރުގަ އޭނާގެ ނިޔަތުގަ އެ ދަރަނި އަދާކުރުމުގެ އިޚްލާޞްތެރި ޢަޒުމު، ތެދުވެރި ޢަޒުމު އޮތްކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދަރަނި އޭނައަށްޓަކާ އަދާކޮށްދެއްވާނެ. މާނަޔަކީ، ޢުޛުރުވެރި ޙާލުގަ ދަރަނި އަދާނުކޮށް މަރުވެގޮއްސިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގަ އޭނައަށް އެހީތެރިވެޑިގެން ދެއްވާނެ ހަމަ ޔަޤީނުން ވެސް. އެހެންނަމަވެސް، މިތާނގަ ވާހަކަ، މިތާ އަޅުގަނޑުމެން ވަރަށް ފަރުވާތެރިކަމާއެކު ސަމާލުވާންވީ، ދަރަންޏެއް މީހަކު ނަގާފަ، އޭނަގެ އިހުމާލުން އެކަން ހަނދާން ނައްތާލާފަ ހުރެއްޖިއްޔާ، އެކަމުގެ ޢަޛާބު ވަރަށް ބޮޑަށް އޭނައަށް ލިބިދާނެ ޤިޔާމަތް ދުވަހުގަ. އޭނަ ފަރުވާކުޑަކުރުމުން ހަނދާން ނައްތާލީ. ނުވަތަ ދަރަނި ނެގިއިރު މި ދަރަނި އަދާ ނުކުރުމަށް، އަދާ ކުރުމުގެ އެއްވެސް ނިޔަތެއް ނެތި. އެކަމަކު މީހުންނަށް ލަނޑުދިނުމުގެ ގޮތުން މި ދަރަނި ނަގާފަ، އެ ދަރަނި އަމިއްލައަށް ހަނދާން ނައްތާލާގެން މި ހުންނަނީ. އެހެން ވެއްޖިއްޔާ، އެ ހަނދާން ނައްތާލާގެން ހުންނަ ހުރުމަށްޓަކާ އޭނައަށް އެކަމުގެ ސަޒާ އާޚިރަތުގަ ލިބުމަކީ ވަރަށް ގާތްކަމެއް. ދެން މިހާ މިންވަރަށް ދަރަންޏާމެދު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ސަބަބަކީ، ޙަޤީޤަތުގަ މީހަކު މަރުވެގެން ދިޔުމުން ދެން އެ ދަރަނީގެ ވެރިޔާ އެ ދަރަނި ހޯދާނެ ފަރާތެއް ނޯންނާނެ. މިހާރު މިސާލަކަށް އަޅުގަނޑު މީހެއްގެ އަތުން އެތައް ބައިވަރު ފައިސާއެއް ނަގާފަ، ދެން އަޅުގަނޑު މަރުވެގެން ދިޔައީ. އެއްކަލަ ދަރަނީގެ ވެރިމީހާ މިދަނީ އެ ދަރަނި ލިބެން ޖެހޭ ފަރާތް ކޮންތާކުންތޯ އެ ފައިސާ ހޯދާނީ؟ އަދި އަޅުގަނޑުމެންގެ ތިމާގެ މީހުން ނުވަތަ އަޅުގަނޑުމެންގެ ދަރީން ނުވަތަ އެނޫން ވެސް ތިމާގެ މީހުން، އެމީހުން އެ ދަރަނި އަދާކޮށްފާނެ. އެހެންނަމަވެސް އެ ދަރަނި އަދާކުރުން އެއީ އެމީހުންގެ އަޚްލާޤީ ގޮތުން އެމީހުންގެ ކޮނޑުގައި އެޅޭ މަސްއޫލިއްޔަތެއް. އެހެންނަމަވެސް ޤަޟާއަން މިދެންނެވީ ޤަޟާއީ ގޮތުން އެމީހުންގެ ބޮލުގަ އެ މަސްއޫލިއްޔަތެއް ނާޅުވާނެ. އިސްލާމީ ޝަރީޢަތުން ކޯޓަކުން މިސާލަކަށް މީހަކު މަރުވެގެން ދިޔައިރު އޭނަގެ ދަރަނި ބޮލުގަ އެޅިފަ އޮތީ. އޭނަ ދަރަނި ބޮލުގަ އެޅިފަ އޮތްޖިއްޔާ، ދެން އެ ދަރަނި އަބަދުވެސް ޤަޟާއިން ނެރޭނީ އޭނަގެ ތަރިކައިން. ދަރަނި ނަގާފަ ދެން ތަރިކަ ބަހާނީ. ދަރަނި ނަގާފަ ތަރިކައިން އެއްވެސް އެއްޗެއް ނެތިއްޖިއްޔާ، ވާރުތަވެރިންނަކަށް އެއްވެސް އެއްޗެއް ނުލިބޭނެ. އެކަމަކު މިދަންނަވާ ތަރިކައެއްވެސް ނެތީ. އެހެންވެއްޖިއްޔާ އެއްކަލަ ވާރުތަވެރީން ޖެހޭނެތޯ އެ ދަރަނި އަދާކުރަން؟ މަޢުނަވީ ގޮތުން، އަޚްލާޤީ ގޮތުން އެމީހުންގެ ބޮލުގަ އެޅިފަ އޮންނަ މަސްއޫލިއްޔަތެއް. އެކަމަކު، ޙަޤީޤަތުގަ އެމީހުންނަކަށް އަޅުގަނޑުމެން މިސާލަކަށް އެ ވާރުތަވެރިޔާ ގޮވާގެން ކޯޓަށް ގޮސް އޭނަ އަތުން އެ ނަގައެއް ނުދެވޭނެ. ސަބަބަކީ އޭނައެއް ނޫން މި ދަރަނި ނެގީކީ. އެހެންވީމަ މިހާ މިންވަރަށް އެ ދަރަނި ނަގާ މީހާ އެއަށް ފަރުވާތެރިވުމަށް މިހާ ވަރަށް ބާރު އަޅާފަ މި އޮންނަނީ. އެހެންވީމަ، ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދެންނެވުނީ، "ما أكثر ما تستعيذ من المغرم." ޙަދީޘް، ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދެންނެވުނީ، ކަލޭގެފާނު ދަރަނިން ރައްކާތެރިކަން އެދިވަޑައިގަންނަވާލެއް ހާދަހާވާ ގިނައޭ. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، "فقال إن الرجل إذا غرم حدث فكذب، وإذا، فقال إن الرجل إذا غرم حدث فكذب ووعد فأخلف." ޙަދީޘްފުޅު ކުރައްވަނީ، މީހަކު ދަރަނިވެރި ވެއްޖިއްޔާ، އޭނަ ދައްކާ ވާހަކާގަ، އޭނަ ދައްކާ ވާހަކާގަ އޭނަ ދޮގު ހަދައޭ، އަދި އޭނަ ވަޢުދު ވެއްޖިއްޔާ، އެ ވަޢުދާ އޭނަ ޚިލާފުވޭ. އެ ސަބަބަކީ ކީއްވެގެންތޯ؟ ދަރަންޏަކީ ޙަޤީޤަތުގަ ދުނިޔޭގަ ވެސް ނިކަމެތިކަމެއް. ދުނިޔޭގަ އޭނަ، ދަރަނިވެރިޔާ އަމިއްލައަށް އިހާނެތިކަން ގެނެސްގަންނަ ކަމެއް. އެހެންވީމަ، އެ ދަރަންޏާ ގުޅިގެން ވެސް، ނުވަތަ ދަރަންޏާ ބެހޭ ކޮންމެސް ކަންތައްތަކާ ބެހޭ ގޮތުން އޭނަ ވާހަކަ ދައްކާފިއްޔާ، އެ ވާހަކާގަ އޭނަ ޖެހޭ ދޮގު ހަދަން. އެއާ ބެހޭ ގޮތުން އޭނަ ވަޢުދެއްކޮށްފިއްޔާ، އެބަ ޖެހޭ އެ ވަޢުދާ ޚިލާފްވާން. މިހުންނަނީ މުނާފިޤުންގެ ސިފަތައް. އެހެންމާ ދަރަނިވެރިޔާއަށް ނިކަން ގިނަ ފަހަރަށް ދުނިޔޭގަ އިހާނެތިކަން ލިބޭނެ، ނިކަމެތިކަން ލިބޭނެ. އޭނަ އެ ފަރާތަކަށް ދަރަނި އަދާކުރަން ޖެހޭ މީހުން ފެނުނީމަ އޭނަ ފިލަން ދާން ޖެހޭނެ. އެ ދަރަންޏާ ބެހޭ ގޮތުން ސުވާލު ކުރެވިއްޖިއްޔާ އޭނަ ބައެއް ފަހަރަށް ދޮގު ހަދަން ޖެހޭނެ. އެ ދަރަނި ދޭނީ ކޮން ދުވަހަކުންތޯ އޭނަ ވަޢުދެއް ވާން ޖެހިއްޖިއްޔާ އެ ވަޢުދު ކޮށްފަ އަނެއްކާ އަނެއް ފަހަރު އެ ވަޢުދާ ޚިލާފްވާން އެބަ ޖެހޭ. އެހެންމާ މިފަދައިން ކަންތައް އޮންނާތީވެ ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މި އުނގަންނާ ދެއްވަނީ ދަރަންޏާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ސަމާލުވެ ތިބެން. މާނައަކީ ވީހާވެސް ދަރަންޏެއް ނުނަގާ ވާން އޮތިއްޖިއްޔާ ދަރަނި ނުނެގުން. އަދި ދަރަނި ނަގާފިއްޔާ އެ ދަރަނިން ސަލާމަތްވޭތޯ މަސައްކަތް ކުރުން. އަދި އަބަދުވެސް ﷲގެ ޙަޟްރަތުން މި އަޅުގަނޑުމެން ރައްކާތެރިކަން އެދެންވީ ދަރަނީގެ ނުބައިކަމުން. މީ ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އައިސްފައިވާ އެއް ދުޢާއެއް. އަދި އަނެއް ދުޢާއަކީ، އަޅުގަނޑު މާ ގިނަ ދުޢާތަކެއް ނުދަންނަވާނެ. އަނެއް ދުޢާއަކީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވާފައިވާ ދުޢާ. އެކަލޭގެފާނު ދަސްކޮށްދެއްވަނީ، އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، أنه قال لرسول الله صلى الله عليه وسلم: علمني دعاء أدعو به في صلاتي. ރަސޫލުﷲ އެކަލޭގެފާނަށް އަބޫބަކުރުގެފާނު މި ދަންނަވަނީ، ތިމަންކަލޭގެފާނު އަޅުގަނޑުގެ ނަމާދުގަ ކުރާނެ ދުޢާއެއް ދަސްކޮށްދެއްވާށޭ. ޙަދީޘްފުޅު ކުރައްވަނީ، قل، قال قل اللهم إني ظلمت نفسي ظلما كثيرا ولا يغفر الذنوب إلا أنت فاغفر لي مغفرة من عندك وارحمني إنك أنت الغفور الرحيم. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ ކިޔާށޭ، ހައްދަވާ ބޮޑު ރަސްކަލާކޮ، ހަމަކަށަވަރުން މިއަޅާގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެއްޖެއީމޭ، މިއަޅާގެ އަމިއްލަ ނަފްސަށް ވަރަށް ގިނަ އަނިޔާތަކުން އަނިޔާވެރިވެއްޖެއީމޭ. ހަމަ ފަހެ އިބަރަސްކަލާނގެ ފިޔަވާ ފާފަ ފުއްސަވާ ފަރާތެއް ނުވޭ. ވީމާ އިބަރަސްކަލާނގެ ޙަޟްރަތުން އަންނަ މަޣްފިރަތަކުން މިއަޅާ ފާފަ ފުއްސަވާފާނދޭވެ. އަދި މިއަޅާ ރަޙްމަތް ލައްވާނދޭވެ. އިބަރަސްކަލާނގެއީ ޣަފޫރުވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. ފާފަ ފުއްސަވާ އަދި ރަޙްމަތް ލައްވާ މަތިވެރި މާތް ﷲ އޭ. މި ޙަދީޘްފުޅުގަ މި އަންނަނީ ظلمت نفسي. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނަށް މި ދަސްކޮށްދެއްވަނީ ކިޔާށޭ، މިއަޅާ މިއަޅާގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެއްޖީމޭ. އިމާމް ޝައުކާނީ ވިދާޅުވަނީ މި ޙަދީޘްފުޅުން އެބަ ދޭހަވޭ މީހަކު މަތިވެރިވެގެން ގޮސް އައްޞިއްދީޤުގެ ދަރަޖައަށް. ވިސްނާވިލާނެ ޞިއްދީޤުންނަކީ ދަރަޖަތަކުގެ ތެރެއިން އެންމެ މަތިވެރި ދަރަޖަ. މިދަނީ ނަބިއްޔުންނާ ރަސޫލުން ފިޔަވާ ދެން އެހެން މީހަކަށް ވާޞިލުވޭނެ މަތީ ދަރަޖަ، ޞިއްދީޤުންގެ ދަރަޖަ. އެހެންވީމަ އަބޫބަކުރުގެފާނަކީ ހަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުން އަޅުގަނޑުމެންނަށް ސާބިތުވޭ އެއީ ޞިއްދީޤުންކަން. އަދި ކޮބާތޯ؟ ރަސޫލުﷲގެފާނަށް ފަހުގަ މި އުއްމަތުގެ އެންމެ މަތިވެރި ފަރާތަކީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު. އަދި ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަދި ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުން ދޫކޮށްފަ ދެން މި މުޅި އިންސާނިއްޔަތަށް ބަލާއިރުގަ އެންމެ މަތިވެރި ބަޔަކީ ރަސޫލުންނާ ނަބިއްޔުން ދޫކޮށްފަ މި އިންސާނިއްޔަތުގެ، މުޅި އިންސާނިއްޔަތުގެ އާދަމްގެފާނުން ފެށިގެން މި ޤިޔާމަތާ ޖެހެންދެން އަންނަ ހުރިހާ އެންމެންގެ ތެރެއިން ވެސް ރަސޫލުންނާ ނަބިއްޔުން ދޫކޮށްފަ އެންމެ މަތިވެރި ބަޔަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބު ބޭކަލުން. އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެންމެ މަތިވެރި ބަޔަކީ މި އަލްޢަޝަރަތުލް މުބައްޝިރޫން، ސުވަރުގެ ވަދެވަޑައިގެންނެވޭނެ ކަމުގެ ޚަބަރު ދެވިފައިވާ 10 ބޭފުޅުން. އެ ބޭފުޅުންގެ ތެރެއިން ވެސް އެންމެ މަތިވެރި ބަޔަކީ ހަތަރު ޚަލީފާއިން، އަބޫބަކުރު، ޢުމަރު، ޢުޘްމާނު، ޢަލީ. މި ހަތަރު ބޭފުޅުންގެ ތެރެއިން ވެސް އެންމެ މަތިވެރި ބޭފުޅަކީ އަބޫބަކުރު ޞިއްދީޤު. އެކަމަކު މި އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުއަށް ރަސޫލުﷲގެފާނު މި ދަސްކޮށްފުޅު ދެއްވާ ދުޢާގަ މިއޮންނަނީ، اللهم إني ظلمت نفسي، ހައްދަވާ ބޮޑު ރަސްކަލާކޮ، ހަމަކަށަވަރުން މިއަޅާ މިއަޅާގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެއްޖެއީމޭ. އެހެންވީމަ އިމާމް ޝައުކާނީ ވިދާޅުވަނީ، ޞިއްދީޤުގެ ދަރަޖައަށް މީހަކު ދިޔަކަމުގަ ވިޔަސް، އޭނަގެ އަމިއްލަ ނަފްސަށް އަނިޔާ ނުކުރެވޭ މީހަކު ނުހުންނާނެ. އަމިއްލަ ނަފްސަށް އަނިޔާ ކުރަނީ ކިހިނެއްތޯ؟ އަމިއްލަ ނަފްސަށް އަނިޔާ ކުރެވެނީ ޢުޤޫބާތް ޙައްޤުވާ ފަދަ ބައެއް ކަންތައްތައް އޭނަގެ ކިބައިން ހިނގާދަނީ. އެހެންވީމަ އެއްވެސް މީހަކު އޭނަގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރި ނުވޭ ކިޔާ އެއްގޮތަކަށް ވެސް ދަޢުވާކޮށްގެން ނުވާނެ. އެހެން ދަޢުވާ ކުރެވޭ ކަމުގަ ވާނަމަ އަބޫބަކުރުގެފާނަށް އެހެން ދަޢުވާ ކުރެއްވޭނެ. އަބޫބަކުރުގެފާނަށް އެހެން ދަޢުވާ ކުރެއްވޭނެ ކަމުގެ އެއްވެސް ފުރުޞަތެއް ޖާގައެއް އޮތް ކަމުގަ ވާނަމަ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް މިގޮތަށް ދުޢާ ކުރާކަށް ދަސްކޮށެއް ނުދެއްވީސް. އެހެންވީމަ އަބޫބަކުރުގެފާނަށް މި ދުޢާ ދަސްކޮށްދެއްވާފިއްޔާ، މި ދުޢާ ކުރުން މާ އައުލާވެގެންވޭ އަބޫބަކުރުގެފާނު ފިޔަވާ ދެން ތިބި އެހެން މީހުން. އަދި ދެން ތިބި އެހެން މީހުންގެ ތެރެއިން އެންމެ އައުލާވެގެންވާ ބަޔަކީ އަޅުގަނޑު. އެހެންވީމަ، މި ދުޢާއިން އަޅުގަނޑުމެން، މި ދުޢާ ކުރުން މީ ވަރަށް އެދެވިގެންވާ ދުޢާއެއް. ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެންމެ ލޯބިފުޅު ވަޑައިގަންނަވާ ފަރާތަކީ އަބޫބަކުރުގެފާނު، އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން. އެހެންވީމަ އެކަލޭގެފާނަށް އެންމެ ލޯބިފުޅުވާ ފަރާތަށް ދަސްކޮށްދެއްވާ ދުޢާއަކީ ހަމަ އެންމެ ހެޔޮ، އެންމެ ރަނގަޅު ދުޢާ ކަމުގަ ވާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ނަމާދުތަކުގަ އެގޮތަކަށް ވެސް ދޫކޮށްގެން ވާނެ ދުޢާއެއް ނޫން. ދެން މި ދުޢާގަ މިވަނީ، اللهم إني ظلمت نفسي ظلما كثيرا. ތިމަން އަޅާ ވަރަށް ގިނަ އަނިޔާތަކުން މިއަޅާގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް އަނިޔާކޮށްފީމޭ. އިމާމް ނަވަވީ ވިދާޅުވަނީ، ނުވަތަ އިމާމް ޝައުކާނީ ވިދާޅުވަނީ ރަޙިމަހުﷲ، މި كثيرا މި ރިވާޔަތްވެފަ އެބައޮތް ސާއިން ވެސް އަދި ބާއިން ވެސް. كثيرا ވެސް ރިވާޔަތްވެފަ އެބައޮތް، كبيرا ވެސް ރިވާޔަތްވެފަ އެބައޮތް. މާނައަކީ، اللهم إني ظلمت نفسي ظلما كثيرا. ވަރަށް ގިނަ އަނިޔާތަކުން މިއަޅާގެ އަމިއްލަ ނަފްސަށް މިއަޅާ އަނިޔާވެއްޖެއީމޭ. މިހެން ވެސް ރިވާ ކުރެވިފަ އެބަހުރި. އަދި اللهم إني ظلمت نفسي ظلما كبيرا. ވަރަށް ބޮޑު އަނިޔާއަކުން މިއަޅާގެ އަމިއްލަ ނަފްސަށް މިއަޅާ އަނިޔާވެއްޖެއީމޭ. މިހެން ވެސް ރިވާ ކުރެވިފަ އެބައޮތް. އެހެންވީމަ މި ދެގޮތަށް ވެސް ޙަދީޘް ރިވާ ކުރެވިފަ އެބައޮތް. އެކަމަކު އެންމެ ޞައްޙަކަން ބޮޑު ގޮތެއް އައިސް މިވަނީ كثيرا، ސާއިން. ވަރަށް ގިނަ އަނިޔާތަކުން މިއަޅާ އިބަރަސްކަލާނގެ އަނިޔާވެއްޖެއީމޭ. މިއަޅާގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެއްޖެއީމޭ. ވަރަށް ގިނަ އަނިޔާތަކުން މިއަޅާގެ އަމިއްލަ ނަފްސަށް މިއަޅާ އަނިޔާވެއްޖެއީމޭ. كثيرا މި ގިނަ އެންމެ ޞައްޙަ ގޮތުގަ އައިސްފަ ވަނީ. އެހެންވީމަ އިމާމް ނަވަވީ ވިދާޅުވަނީ ރަޙިމަހުﷲ، މި ދެ ލަފްޒު ޖަމާކުރުން އެއީ އެދެވިގެންވާ ކަމެކޭ. އެހެންވީމަ ކިޔާނީ، اللهم إني ظلمت نفسي ظلما كبيرا كثيرا. މިގޮތަށޭ ވާކީ ވަރަށް ގިނަ އަނިޔާތަކުން އަދި ވަރަށް ބޮޑު އަނިޔާއަކުން މިއަޅާގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެއްޖެއީމޭ. މީ އިމާމް ނަވަވީ ދެކެވަޑައިގަންނަވާ ގޮތް. އެކަމަކު އެ ރައްދު ދެއްވަމުން އަލްއިމާމް ޢިއްޒުއްދީން އިބްނި ޖަމާޢަ ވިދާޅުވަނީ ރަޙިމަހުﷲ، ވިދާޅުވަނީ މި ދެ ރިވާޔަތް ވެސް ޖަމާކުރުން އެއީ އެދެވިގެންވާ ކަމެކޭ. އެކަމަކު އިބްނި ޖަމާޢަ ވިދާޅުވަނީ ރަޙިމަހުﷲ ވިދާޅުވަނީ ޖަމާކުރާނީ އެއްފަހަރު އެއްގޮތަށް އަނެއްފަހަރު އަނެއްގޮތަށް ކިޔާނީއޭ. އެއްފަހަރު ކިޔާނީ، اللهم إني ظلمت نفسي ظلما كثيرا. އެހެން ކިޔާނީ، އަނެއްފަހަރު ދުޢާ ކުރާއިރު ކިޔާނީ، اللهم إني ظلمت نفسي ظلما كبيرا. މިގޮތަށް ކިޔާނީއޭ. މިހެން ކިޔާ، މިގޮތަށް ދެގޮތަށް ވާކީ ދުޢާ އެއްފަހަރު ކިޔާއިރުގަ ސާ ބޭނުންކޮށްގެން ކިޔުން، އަނެއްފަހަރު ދުޢާ ކުރާ ބާ ބޭނުންކޮށްގެން ކިޔުން، އެއީ އެންމެ އެދެވިގެންވާ ގޮތަކީ. އެއްގޮތަކަށް ވެސް މި ދެ ލަފްޒު އެއް ދުޢާއެއްގެ ތެރޭގަ ޖަމާޢަތްކޮށްގެން ކިޔުން އެއީ އެދެވިގެންވާ ގޮތެއް ނޫނޭ. ސަބަބަކީ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެގޮތަކަށް ވެސް މި ދެ ލަފްޒު ގެންނަވާފަކާ ނެތޭ. އެހެންވީމަ މިތަނުން ކޮންމެސް އެއް ލަފްޒެއް ގެންނެވީ. އަޅުގަނޑުމެންނަށް މި ރިވާޔަތްތައް އައިސްވާއިރުގަ ބައެއް ރިވާޔަތްތަކުގަ މަތީ ކަސީރަން، އަނެއް ބައެއް ރިވާޔަތްތަކުގަ ކަބީރަން. އެހެންވީމަ މި ދެގޮތަށް ވެސް މި ދުޢާ ބޭނުން ކުރީމަ ހަމަ ޔަޤީނުން ވެސް ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރު ފާނަށް އެ ދަސްކޮށްދެއްވި ގޮތަށް އޮންނާނީ ކީފައި. އެހެންވީމަ އެގޮތަކަށް ވެސް އެ ދުޢާ ކިޔާއިރުގަ ހަމަ ކަސީރަން ކަބީރަން ނުވަތަ ކަބީރަން ކަސީރަން މި އަޅުގަނޑުމެން މި ކިޔާ ގޮތަށް ދެ ލަފްޒު އެއްފަހަރާ ގެނައުން އެ ގޮތަކަށް ވެސް އެދެވިގެންވާ ގޮތެއް ނޫން. އަދި އިމާމް ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވާ ގޮތަށް ވުރެ މީގަ އެންމެ ޤަބޫލު ކުރެވޭ ގޮތަކީ، އެދެވިގެންވާ ގޮތަކީ، އަލްއިމާމް ޢިއްޒުއްދީން އިބްނު ޖަމާޢަ ވިދާޅުވާ ގޮތް. އެގޮތަކަށް ވެސް ކަބީރަން ކަސީރަން ދެ ލަފްޒު އެއްފަހަރާ ނުގެނައުން، އެކަމަކު އެއް ލަފްޒު އެއްފަހަރު، އަނެކާ އަނެއް ލަފްޒު އަނެއް ފަހަރު ގެނައުން. ދެންނެވީ ލަފްޒު ދުޢާ އެއްފަހަރު ކިޔާއިރު ކަބީރަން ކިޔާފަ، އަނެއް ފަހަރު ކިޔާއިރު ކަސީރަން ކިޔުން. އެއީ އެންމެ އެދެވިގެންވާ ގޮތަކީ، އެންމެ ރަނގަޅު ގޮތަކީ. އެކަމަކު ކަސީރަން ހަމައެކަނި ކިޔަސް ހަމަ ރަނގަޅު. ދެން އަނެއް ކަބީރަން ނުކިޔާ، ހަމައެގޮތަށް ކަބީރަން ކިޔާ ކަސީރަން ނުކިޔަސް ރަނގަޅު. އެކަމަކު ޞައްޙަ ރިވާޔަތްތަކުގަ ބޮޑަށް އައިސްފަވާކަމަށް ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ ކަސީރަން ކަމަށްވާތީވެ، ގިނައިން ކިޔުން ރަނގަޅީ ވެސް ކަސީރަން. އެކަމަކު ބައެއް ފަހަރަށް ކަބީރަން ކިޔުން ވެސް އެ ހަމަ އެދެވިގެންވާ ގޮތެއް. ކޮންމެއަކަސް މި މަތިވެރި ދުޢާއަކީ ވަރަށް މަތިވެރި ދުޢާއެއް. ސަބަބަކީ މި ދުޢާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމާ ހެކިވުން އެބައޮތް. އެ ދުޢާގެ ތެރޭގަ އެކަމަށް އިޝާރާތް ކުރުން އެބައޮތް. އެ ކީއްވެގެންތޯ މި ދުޢާގަ އަޅުގަނޑުމެން މި ދަންނަވަނީ، ولا يغفر الذنوب إلا أنت. އިބަރަސްކަލާނގެ ފިޔަވާ އެހެން ފަރާތެއް ފާފައެއް ނުފުއްސަވައޭ. އެ ފާފަ ފުއްސެވުން ޚާއްޞަ ކުރެވެނީ އިބަރަސްކަލާނގެ ޙަޟްރަތަށޭ. ދެން އަދި ކޮބާތޯ؟ ދެން މި ދަންނަވަނީ، فاغفر لي مغفرة من عندك. އިބަރަސްކަލާނގެ ޙަޟްރަތުން އަންނަ މަޣްފިރަތަކުން ތިމަން އަޅާއަށް ފާފަ ފުއްސެވުން ދެއްވާފާނދޭވެ. މާނައަކީ މިއަޅާގެ ޢަމަލަކުން އެ މަޣްފިރާ ޙައްޤުވެގެން އަންނަ މަޣްފިރަތެއް މި ނޫނޭ. އެކަމަކު އިބަރަސްކަލާނގެ ޙަޟްރަތުން އަންނަ މަޣްފިރަތެއް. އިބަރަސްކަލާނގެ ދީލަތިވަންތަކަމުން، ރަޙްމަތްވަންތަކަމުން އަންނަ މަޣްފިރަތަކުން މިއަޅާއަށް މަޣްފިރަތް ދެއްވާނދޭވެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޣްފިރަތެއް. އެގޮތުގަ ވެސް އެ ދުޢާ ކުރާ މީހާ އެ މަޣްފިރަތް ޙައްޤުވެގެން، އެ މަޣްފިރަތާ ހިސާބަށް އޭނަޔަށް ވާޞިލުވެގެން އަންނަ މަޣްފިރަތަކަށް އެދެނީކީ ނޫން. އެކަމަކު ﷲ ގެ ދީލަތިވަންތަކަމުން ލިބޭ މަޣްފިރަތަކަށް މި އެދެނީ. އެހެންވީމަ ﷲ ގެ ޙަޟްރަތުން އަންނަ މަޣްފިރަތު އައިސިއްޔާ، އެ މަޣްފިރާ ވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޖަލާލުވަންތަކަމާ، ކަމާލުވަންތަކަމާ އެކަށީގެންވާ ފަދަ މަތިވެރި ތަނަވަސް ބޮޑު މަޣްފިރަތަކަށް. އެހެންވީމަ އެއީ އެންމެ އެދެވިގެންވާ ގޮތް. އެކަމަކު މީހަކު ﷲ ގެ މަޣްފިރަތަށް އަހުލުވެރިވީ ކަމުގަ ވިޔަސް އޭނަ އެ އަހުލުވެރިވާ މަޣްފިރަތް ނުވާނެ އެހާ ބޮޑު ތަނަވަސް ޝާމިލް އެއްޗަކަށެއް. އެކަމަކު ﷲ ގެ ޙަޟްރަތުން އެ އެއްޗެއް އައުމަށް މި އެދެނީ. އެހެންވީމަ މީވެސް މި ދުޢާގެ ރީތިކަން ހާމަކޮށްދޭ ކަމެއް. ކޮންމެއަކަސް މީ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފަ ދުޢާތަކުގެ ތެރެއިން، މާތް ދުޢާތަކުގެ ތެރެއިން، ރީތި ދުޢާތަކުގެ ތެރެއިން ދުޢާއެއް. އަދި މި ދުޢާ ދަސްކޮށްދެއްވުމަށް މި އެދިވަޑައިގަންނަވަނީ އަބޫބަކުރު ފާން ރަޟިޔަﷲ ޢަންހު ރަސޫލުﷲ ފާންގެ އަރިހުން. އެހެން މީން އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ އަލްއިމާމް އިބްނު ޙަޖަރު ވިދާޅުވާ ފަދައިން، އުގެނުމަށްޓަކާ ދަންނަ މީހުންގެ ކާރީގަ ސުވާލު ކުރުން އެއީ ވަރަށް މަތިވެރި ކަމެއް ކަމަށް ވެސް މި ޙަދީޘްފުޅުން އެބަ އަޅުގަނޑުމެންނަށް ދަލީލު ލިބޭ. އަދި މިނޫން ވެސް އެތައް ބައިވަރު ދުޢާއެއް އެބަހުރި އިރާދަކުރެއްވިއްޔާ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުން އައިސްފަވާ، ޚާއްޞަކޮށް އައްތަޙިއްޔާތާ ގުޅިގެން އައިސްފަވާ އެހެން ދުޢާތަކާ އެކީގަ އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަ ތިޔަބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލު ކުރޭތޯ މަސައްކަތް ކުރާނަން بإذن الله. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.